สวัสดีค่ะสวัสดีทุกท่านนะคะก็ a very good morning to all participants and esteemed guest speakers first of all thank you for joining us today and this is the knowledge sharing session on the enabling a conducive environment for the cross border e-commerce and my name is Bowen Lak Thong Mak and I'll be emceeing for today's event just a little housekeeping before we get started please kindly be informed that this meeting will be recorded unless thatis a preference to do the otherwise and such a request should be communicated with the organizer in advance. So at the end of each session, we will have around 10 minutes for the Q&A and for those who have any questions, please raise hand function and our staff can put you on mute or you can also put your questions on the chat box or in the comment box down below and we bring them to the speakers. So now without further ado, I'd like to give the floor to Mr. Anke Huria. He is a senior trade and regional integration specialist from World Bank. He will be starting with the first session for this knowledge sharing. So Mr. Anke, the floor is yours.Thank you very much for inviting me today to this session on e-commerce focused on trade facilitation and logistics. It's a pleasure to be here, and I would like to wish a very good morning to all participants. I will turn off my video and focus on.Presenting the slideshow now, if you will all bear with me for 1 minute. I just want to confirm from everybody that you are able to view the slideshow. And... Perfect. Thank you very much. So the presentation today from me. My name is Ankur Huria. I am a senior trade and regional integration specialist working with the World Bank in the macroeconomics trade and investment practice and currently based out of Kuala Lumpur in Malaysia. What I will briefly discuss today, and I say briefly because this particular subject or topic can often require many, many hours to discuss in intricate detail because of the number of different issues, focuses, and themes that intersect it, but is really the challenges and opportunities on trade facilitation and logistics for e-commerce. And I'll try my level best today to try and discuss a little bit of the COVID and context and post-COVID context likely to be, but these are difficult things as we all know. The world is going through a change as far as a lot of things, but in particular also e-commerce. And so it's kind of hard to really analyze and predict anything for the future. So maybe first, just a couple of slides on presenting what has been the global trends in cross-border e-commerce. We've had over the last two decades and the last particular decade, first a steady slow growth and then a more rapid increase in general in e-commerce. With the share of total goods traded almost reaching 26 trillion, e-commerce share of total goods trade was about 3%. And this reached to about 8% to almost US dollars 26 trillion, accounting for 30% of GDP and representing growth of 8% over 2017. And the international piece on this e-commerce, there's a huge domestic e-commerce piece and the international piece on this e-commerce went from about 330 million shoppers amounting to US dollars 404 billion in 2018. And it's almost 10% of total B2C e-commerce. This data is, and there's a graph there on the chart which shows you what then happened suddenly during the COVID period when you can see the sharp increases in e-commerce and what we will see in the coming years
is likely to be an impact of the COVID-related changes on e-commerce, including international e-commerce or what is cross-border e-commerce more generally. We like to use a small team that at the bank that studies these things. We like to say that e-commerce is driven by technology, but has been constrained by tradition in the past. But now COVID has sort of turned all those things over its head, and that tradition is under tremendous, tremendous strain. If we look at the ASEAN region alone, there were 40 million new users in ASEAN. We have about 400 million total users from 250 million in 2015. And the internet sector, as it's broadly called here, has touched almost 100 billion in 2020, with predictions of it growing two or threefold in another few years. And the economy, the e-commerce economy has seen a huge increase during the COVID period, and what is being already called in some reports as post-COVID. I'm not sure we are still in the post-COVID period, but it shows a slight decline from that. But I suspect the overall gains on e-commerce are here to stay, as the world rapidly turns digital and uses e-commerce as a way to fulfill trade in goods and services. In Thailand in particular, cross-border e-commerce consumes almost 30% of the overall e-commerce market. Almost 50% of online shoppers have already made a purchase from abroad. And the online retail in Thailand accounts for about 8% of total retail value now. So it's on the cusp of growth, and we should expect to see that grow further. I don't have more details on what the growth is likely to look like in the Thai sector in Thailand, but the overall point is that this is primed for growth everywhere, with COVID providing that little push from the bottom. Just revisiting what trade facilitation and logistics in e-commerce involves. Typically, an average trade transaction involves 20 to 30 different parties, 40 separate pieces of processing, often documentation, and a huge number of data elements. 200 data elements is quite common. Many of this is repeated. In many countries, often traders in a general trading environment need to physically go to border agency offices and fill up paperwork. And many procedures and approvals are paper-based. COVID, of course, is driving a huge, huge change in this, and countries that were far, far behind on automation have begun simply driving this agenda to automate and become digital. In terms of parcel shipments in particular, the treatment of parcel shipments is still different and often treated as general cargo in many countries. De minimis expedited shipments, duty relief options are not often available. And this different treatment also impacts then the e-commerce sector. Again, these things have changed significantly in the last 12 to 18 months as countries review all sorts of trade facilitation related constraints. The one thing that of course continues to stay relevant is that customs and border procedures require specialized knowledge, and so you need customs brokers. Now, for SMEs, the good news is that the big, large private marketplaces often fulfill that role. So countries that have that option of large marketplaces that help their firms export have that benefit. But otherwise, you are stuck with the traditional customs brokers market. The
So if you look at it from one perspective, that you could look have key initiatives to help SMEs to tackle information failures, improve the effectiveness of clearance processes, and create awareness around key constraints, particularly if you don't have very well developed marketplaces. Generally, we've seen how regulations and logistics have a significant impact on consumer price and time for goods to reach their destination. These were merely academic studies prior to COVID, and what COVID did with its shortages, its bottlenecks, with the different regulations that were impeding, primarily though focused on people movement, but people are responsible for trading goods. And so that impacts the movement of trade in goods. If you have restrictions on people, whether it's in factories or on transportation or in gateways like ports and airports, yeah, you're going to have a significant impact on how those goods move. And if all the data that is available now for anyone to see, you can see how I'm positive that there will be a whole range of studies that will come out in the next few years that analyze how the different regulations and logistics bottlenecks have impacted consumer prices, etc. Of course, the big challenge in this is while larger firms have the ability to deal with this, smaller firms, particularly SMEs, can get impacted significantly. And there are also studies that are coming out or being in the process, which are showing that there's a huge amount of churn in small firms globally in different parts of the world. And this is in that particular subset, you could add that in that larger set, you could add a subset that this has obviously impacted SME access to market, though making, of course, the need to access global markets all the more important. And we mentioned how local restrictions during COVID-19 have impacted your supply chains because gateways, which were called gateways, became choke points and checkpoints. Express services were often not express, and automation became this absolute must-have necessity. So over the last 2-3 years, the WCO, the WTO, the bank, the World Bank, and a whole bunch of other international agencies and large number of private players have been involved in these working groups on e-commerce are being held at the WCO. And eventually they've led to some guidelines, and these guidelines involve principles, and they involve standards on e-commerce, and eventually encourage countries and firms to focus on these. And the principles that came out through the various working groups over the last few years, advanced electronic data and risk management. All those who are involved in cross-border e-commerce know the importance of providing advanced data for immediate processing. And at the customs and other border agencies, and the need to have good risk management so that you can make critical decisions with that advanced data when it is provided to you. Facilitation and simplification of procedures with the huge increase in volume of shipments of e-commerce over the years, cross-border e-commerce, the need to have clear, simplified procedures is all the more important. Safety and security. And the safety and security is not just from the traditional threats of safety and security that drugs and narcotics and all the other issues, but also in terms of standards and safe goods, so that consumers are not impacted by unsafe electrical goods or electronic goods. Revenue collection. Cross-border e-commerce's impact on revenue collection can often be significant. This is dependent a little bit on de minimis, but also dependent on other factors, and the debates around de minimis are varied, and different
countries have different viewpoints depending on the different actors, stakeholders, and their context. The need to measure and analyze. One thing we all understand is data-driven world. Administrations, all government administrations need to be able to set up systems to measure and analyze the data so that they can improve their performance and at the same time make sure that they can help the private sector. Building partnerships with the private sector, whether it's the express carriers, marketplaces, and the whole other range of stakeholders that are there. Public awareness, outreach, and capacity building, which is a really critical part, particularly because of huge involvement of SMEs in cross-border e-commerce. And then ensuring you have the modern legislative frameworks. There's a huge host of modern legislative frameworks that have been developed at the UNICITRAL and other levels, and adopting and modifying and using those brings a sort of a standard harmonized system of in terms of that. And then from these principles, they've outlined about 15 standards. And these standards, to some extent, many of them are quite similar to what we have in the WTO's Trade Facilitation Agreement, whose objective is slightly different, of course, it is broader. But many of those are applicable, and what the WTO group have done is pull them out specifically for cross-border e-commerce. And so we talked about legal framework, use of international standards, risk management, non-intrusive inspection technologies, data analytics, simplified clearance procedures. We didn't say anything about the AEOs, but AEO, how do we have an expansion of the concept of AEOs to actually benefit e-commerce? AEOs have typically been focused on larger companies. They can be focused on marketplaces, but how do we get more SMEs into the net? The different models of revenue collection, de minimis prevention of fraud and illicit trade, interagency cooperation information sharing. This is critical. While customs agencies have been at the forefront of trying to deal with cross-border e-commerce, other agencies are now being co-opted into this. Public-private partnerships, international cooperation. This is another critical part. There are a huge number of regional bilateral trade agreements, and the need to have the e-commerce standards or similar standards or practices between or in the region becomes critical for efficiency. Communication, public awareness, and outreach, mechanism of measurement, and then of course to explore all the new technological developments and innovation that is happening and is going to impact cross-border e-commerce along with the logistics chain. Typically, the challenges we still see is that there is an underdeveloped legal enabling environment. Changing laws is not a fast track process. It takes time. Most countries have their consultation processes, etc. But there is data being collected that shows how increasingly many countries are adopting the newer legislation. The level of readiness of border agencies, and this was pretty apparent during the COVID crisis. While customs had to deal with the change in how it had to process based on the new risks, the other border agencies, their low level of automation or their lack of connectivity amongst themselves was something that came to light in many countries, and that has brought about a willingness to many of them who were often resistant to change. The lack of border clearance automation and the linking of e-commerce measures to TFA, I think we touched upon this.
We saw gaps in telecom, internet, and e-payment infrastructure. While this has rapidly improved in the lead countries that are big on e-commerce, which have technology advantages, a large part of the world still has gaps in this infrastructure. The challenges faced by SMEs. Another part that was that has been slowly picking up speed has been the integration of postal services with border agencies. The lack of automation in many postal services, and then the lack of that interconnection with customs, etc. Particularly since postal services are very big players now in e-commerce in many, many countries. The need for improvement to air connectivity, this had been improving or had been steadily improving. And then COVID, of course, has had its own impact in terms of all travel and tourism dropped. So while the previous connectivity links had stayed, the lack of service, and we don't actually know how this will resolve over the future. Though for goods, I suspect this is not going to be a challenge as goods trade will continue to be improve its connectivity. Poor reach of logistics and postal delivery for remote areas. This was a problem pre-COVID, but was also amplified during the COVID period. As other logistics challenges meant what highlighted this, the lack of delivery. And then, of course, with all the new developments in new technologies, what sort of new policies and regulations do countries need to deal with this, to ensure that there is good development there, but at the same time, they have a handle on how to manage this. This just to show that, you know, that e-commerce enabled trade does decrease distance. And so having an increase in distance, it reduces trade, and e-commerce actually has an impact that means that for remote communities and for markets that are not very well connected, it overrides the disadvantages that they have in a traditional market. Another interesting aspect relates to how administrations deal with the increased workload. We have not seen data come out of 2020 and 2021 on this from any administrations. At least I have not had access to this. But the increased shipment, the increased e-commerce shipments, and they are small parcel shipments. And so if you don't automate and you don't have simplified processes, the workload for frontline border agencies can be significantly impacted. And so how do you reallocate and modify work arrangements is another aspect that many administrations are dealing with. At the point of COVID, when there was shift work, when there was safe distancing, which meant that number of people working in different customs offices was reduced. This was also another reason for a lot of delays along the supply chain. We can broadly classify, there are lots of different lenses that you can approach looking at the opportunities for cross-border e-commerce. For trade facilitation and logistics there. I like to use this particular lens where we focus on a few key aspects, the trade facilitation agreement, border management environment, simplified procedures, looking at regional integration, particularly for smaller economies to help reduce costs, improvements in postal deliveries, and then the opportunities in logistics and last mile delivery. I've
not going to talk much about the national quality infrastructure, because that's a big subject by itself, but that's another area which provides opportunities. On the TFA, there are some articles which are very directly linked to cross-border e-commerce, as the advanced declaration, pre-arrival processing, e-payment, risk management, authorized operators and post-clearance audit, expedited shipments, adoption of international standards, the national single window, and border agency coordination. These have been much discussed and well known. I won't spend any time on this. Just in terms of simplified procedures, a lot of those same TFA articles or the WCO working groups are critical for simplified procedures. Simplified procedures are critical not just for e-commerce in general, but also for the SME side of things. And the elements that make this important are border agency coordination, increased collaboration with trade, risk management, e-payment, de minimis, and then, of course, the increasing automation and digitization of electronics customs processing and the single window. De minimis, I think, is going to be covered by the next presenter in detail, or with the tax aspects of it. This is a slightly older slide, but I particularly like the slide because it uses the range rather than a table, which gives the exact. And this, there have been changes since this, and in these changes are not reflected in this particular slide, but it broadly gives you the idea that that largely most de minimises are in the $0 to $200 range. It doesn't necessarily here talk about, like in the EU, there is new policies that impact de minimis as far as VAT is concerned. You know, Australia had new policies. It doesn't, we're not, I think the next presenter, you'll have the opportunity to discuss this then and the different varied controversies around de minimis. But this is a critical subject for SMEs in any country. And in each country, obviously, needs to find the right balance on what's the right de minimis and the right approach for this. But it is an important criteria and it's an opportunity for cross-border e-commerce. The automation is a huge subject, and we can go into a detail of automating trade transaction on a variety of different things. I think suffice to say that here, I want to say that from a trade facilitation point of view, the automation trajectory has really kicked off over the last decade, and globally there's a lot of developments on what is called a trade single window or regulatory single window, where all border agencies are connected to a system. And this facilitates online clearances. The idea is that you have one submission and you get one result, and there's no multiple submissions and you don't get multiple results. It all comes through one particular system and it benefits the private sector. But increasingly, the trajectory of this is going to change with all the new technologies that we see out there. And that will provide a very different graph, probably way into the future. Though at this point of time, we still have to get the gains from these single windows. They are still being established in over 70 countries. Some are well-developed, well-functioning, while many others are still under process. And we expect that this will continue to dominate the trade automation space for another 5 years or so. In automation, there are opportunities in the private sector for e-commerce platforms, express cargo carriers, and last mile transport operators to develop end-to-end digitalization capability. And all the big express carriers have their own systems. They need to invest in automated compliance for end users, particularly to attract hassle-free SMEs, where a lot of this is then taken care of by
by a platform, a cargo carrier, or whoever is the private interface for SMEs. And then be able to do data delivery and data integration. It's very critical for administrations now to be able to get automated data on time so that they can process this. And I think in many countries, this is working very well. In many others, it's the larger private companies have the systems, but it's the government administrations that are playing catch up. On the government side, to publish and keep update trade compliance, duties, taxes, fees, to make sure that information is updated and available. Things change, and we've seen over COVID period how things have changed. And continue to work on developing simplified procedures, whether these are electronic reporting formats, auto ID techniques, and other risk assessment, et cetera. In terms of regional integration, I'll just have one slide again. It's a subject that can be discussed a lot, but countries have begun adopting the different e-commerce trade facilitation related aspects in their, you know, free trade agreements or bilateral agreements. And these two graphs, I'm not sure you can actually read this, but sort of demonstrate that many countries have looked at making sure that this is there. You see this in Latin and Central America, you see this in Europe, and you see it around the ASEAN region. And these are typically the trade agreements where there's a concerted focus to make sure that this is part of there. And the different RTAs have also got the second graph, which shows that the different RTAs have wide-ranging coverage of different aspects of e-commerce, whether these be privacy data protection, consumer protection, et cetera, across their RTAs. And so let me put it this way, all new RTAs or RTAs that are reviewed at any point of time increasingly have this and they recognize the importance of this. For postal services, the estimate, IATA estimates that 72% of cross-border parcels are delivered by post. Please remember, this is pre-COVID data point. We're still waiting for new data points. But there has been a lower level of integration between customs and postal operators. This is not necessarily true for many of the OECD countries or those countries that have advanced e-commerce markets. But in many countries, postal operators don't actually have proper automated systems that can connect and provide online data. This was the case even in the US. A few years ago, I know that this is a work in progress there. And the other part about postal services is that there's a huge regulatory angle for this. In some countries, postal operators can and cannot try to provide services. In other markets like the EU, there is a regulatory apparatus that has begun requiring postal operators to do and not do certain things. In some countries, postal operators get privatized, then renationalized, and then privatized again. And that leads to a very different structure. And so you have, but all of these postal operators, regardless, are members of the UPU, the Postal Union, Universal Postal Union, which is also developing its own system to help connect with custom systems in countries that can't afford to develop their own systems. And so, for instance, this is a nice chart that is there in this ASEAN full report by the ERIA, and it shows what services are actually provided by postal services in the different countries and what are not.
through the online systems, etc. And as you can see, even in the ASEAN region, there are still a few countries which have a lot of work to do on their postal systems to go fully digital and connected. In terms of last mile delivery, we've seen a lot of, you know, on last mile delivery, every time you make a slide, you become extinct and antique. So it's the developments are so intense and so fast. So trying to make sense of this all is not easy. But I think the way to look at it is that it is one of the most expensive legs of the logistics network, which is why there are huge investments now being made by all sorts of companies and trying to develop different ways in which they can distribute this. And the very fact that whether it's international e-commerce or domestic e-commerce, eventually it's being delivered last mile to the consumer means that there needs to be innovations to reduce this cost, because this cost of the last mile delivery can often in some countries be up to 50% of the overall delivery cost. And that just is something that everybody feels is very, very high. And so dealing with that is something that that is a huge challenge, and the new technologies are, many of them are aiming to address this. Another factor is that e-commerce typically requires 3 times more logistics space compared to traditional brick and mortar, as you need to stock a wide variety of SKUs, to have buffer stock, have more space for processing returns. And all of this, of course, is the different models are being tested, you know, delivering from actual retail stores where some companies building smaller hubs instead of way out of cities in some countries. So there are different countries, different systems, different models that are being tested, but this is something that is also an opportunity really to reduce costs. And then you have developments and I just have 2 slides, one to focus in terms of, for instance, if you look at autonomous vehicles as a last mile opportunity, you would need to look at commercial laws, trucking regulations, traffic laws, liability laws, enforcement, safety, both physical and cyber infrastructure. So while the technology of that automated vehicle may be far ahead, the regulatory side of it is still far behind. So how would you be able to put an automated vehicle on the road to deliver goods in neighborhoods when you don't have a lot of this legal infrastructure in place? And so the reason for this is slow is because I think policymakers are still tackling with the different challenges across, and eventually there is likely to be some principles, and on the basis of those principles we're going to have largely new laws or new regulations that there will be experiments, of course, and those experiments will also determine what is successful or not. And this is just an example of how in the EU the development of the artificial intelligence policy and regulation has been happening just prior to COVID over the last 3 years. It's the EU, as you know, goes through the committee and process, and the committee process often has a lot of analytic studies, consultations. And what you see here is a pretty fast track process that has been deployed, because the technology itself, the gains of the technology itself is moving at such a rapid pace, and its deployment in the private sector is so rapid that the EU feels the need to come out with very clear guidance, at least guidance in the beginning, and then following from guidance, they would have guidance and policies, they will have regulations that will be taken out later. So I'll stop here. I have tried to cover challenges and opportunities, a broad array of them in a very short span of time, and
And my apologies if some things were skipped over or not very clear. Happy to take any questions you may have at this point. Thank you. Okay, thank you so much, Ankur, for such a insightful and informative presentation. And we appreciate that. You know, when we were planning to organize this event, we were waiting for your confirmation, and we really were hoping that you will be joining us today. And here you are. Thank you so much for highlighting the key challenges and also what the priorities that we need to address in terms of e-commerce environment, and also for highlighting the opportunities, that a lot of opportunities that lie ahead of us. So thank you. Now, I think we have probably 5 minutes for the Q&A, if there is any questions from the floor. If I can take any question from the floor, you may raise your hand. I think we have Dr. Rashida. Okay, Khan, now you have the floor. Ha, Pian. Hi, thank you very much, Mr. Ankur. And again, it was a wonderful presentation. I have 2 questions. First, you have stressed a couple of times about striking the balance between trade facilitation and revenue collection or tax revenue. How about the point that the striking the balance between the trade facilitation and the minimis issues with the fairness aspect for the domestic SME? I heard quite a bit, but could you elaborate a bit further on the fairness of domestic SME when the import of small parcel increased quite substantially, and they are not subjected to even the sales tax or VAT? My second question is about the regulation aspect. You have talking about the regulation aspect of last mile delivery, and I would love to learn more about the regulation aspect of last mile delivery in regards to competition policy, because also I do believe that the market definition has changed when it comes to development of last mile delivery as well. So 2 questions, please. Okay, thank you. Let me. So I think on the first question, I know you have a presenter who's going to come and discuss this in detail in the next session. So, and maybe he will be able to tease this out better. But I think that the issues for de minimis, and which is why the consensus on de minimis isn't really there, to the extent that what should the de minimis be and how it should be applied and what sort of duties and taxes should it cover, and what should be the process. There are different countries following different ways in addressing this based on their national context. I think the fairness aspect for SMEs or domestic retailers is a critical one, and it needs to be taken carefully in the consultation process. But if you want, I think the way each country addresses it will be, you know, slightly different, or they may follow some models and best practices. And I am particularly not here to advocate A or B. But at the same time, I think while the principles of fairness have to be kept in mind, if you want to have a cross-border e-commerce market, de minimis is probably needed in some form or manner. So protecting those very SMEs, a subset of those very SMEs that are impacted by e-commerce are also likely to become e-commerce exporters, or should be, let's say, encouraged to become e-commerce exporters. And for them, this could be considered a constraint in their export market, right? So what is a problem for you
can be, you know, if you are, so in the sense that when you have, that's why these regional agreements and the way you have these bilateral agreements and the way you can craft an agreement with your trading partners that this is how my SMEs will be treated, this is how I'm going to do de minimis, is going to be something that that you have to determine. Now, certain countries have a slightly more different approach. Like in the United States, it seems that it's a consumer-centric policy with a very high level of de minimis. And that high level of de minimis allows a huge variety of goods to come and consumers benefit. And the focus is on just trying to, at this point of time, to focus on safety and security, compliance, and make sure that what is coming into the United States that CBP and the other border agencies are able to mitigate against, you know, goods that shouldn't, that are illegal, et cetera, or not safe, et cetera. And they are trying to put the onus on marketplaces, on express carriers, et cetera, to do this. But there is still a lot of postal shipping that happens. And we've seen in the news of how a lot of things happen postal shipping without. So that's a different context. And the EU, on the other hand, had a different policy decision. And I think the way the de minimis is applied on the VAT now means that there's very limited room for its application because they've had a slightly different principle on how they wanted to go about doing it. And so I think here the idea is to have a sort of a national consensus between the key players. At the same time, keeping in mind what's your market size, what sort of agreements are you party to, what are your costs and benefits. Don't throw the baby out with the bathwater, so as to speak, so that you are able to manage this. And I don't think there is a particular dollar value or a particular approach that most experts would say that should be for this or that country. There are a few approaches. And a lot of the de minimis bit is, you know, really under experimentation, I would say, in the last 5 years, as e-commerce has you know, de minimis is okay when e-commerce was small and nascent because it didn't impact revenues, it didn't impact a lot of other things. It changes when it grows and rapidly becomes a huge part of your trading pattern, so as to speak. So it's important to keep that in mind. But I hope that your next presenter will be able to give you more details. We didn't discuss this in detail. It's very intricate. You could spend a couple of days doing this and still not make up your mind on how you want to do this. So, but it's certainly very interesting. The last mile regulation, or this is also going to be very exciting. I mean, I think last mile, where there are, you talked about competition policy. I think competition policy is going to be very important where, but at this point of time, I think the development on last mile delivery for at least where a lot of the developments are happening in the larger, bigger markets, the issue is just finding the efficiency of this last mile delivery, right? Whether it's drone delivery. And so can a drone fly over? Where does a drone fly over? Whose property? How can it fly? What height does it fly? Who, you know, where can it photograph? What can it do? I mean, there's a huge bunch of civil and other issues in that come out there. If you talk about and so competition issues in last mile thing for say drones is very different. It's not likely to play in until there are a few market players. There is some regulatory apparatus that provides broad guidance. If you look at other areas of last mile delivery, maybe related to postal operators who may be the only ones being able to deliver last, but that becomes a larger question about access of postal operators. And this is something in the US, for instance, where postal operators and express carriers have often been at loggerheads based on what postal operators are allowed and not allowed to do. And express carriers have constantly complained to members of Congress, and there are numerous GAO reports
about trying to analyze this. So I think this is something that is also early and nascent, and it's kind of difficult to pin down in terms of what would be the competition policy angle unless there's a specific case in a specific country related to a specific thing. But clearly, it's an exciting space, but a very early and nascent space. And I think so the countries that eventually develop some formed systems in on how these things improve and then to have the right policies are going to be the ones who are also going to then deal with the competition issues as they arise or they seem to arise in general. I mean, if you look at broadly at the just larger digital marketplace, not marketplaces, but the big digital companies, you know, the Facebooks, et cetera, there is only now after there's a discussion in the US, for instance, in Europe, et cetera, about competition issues related to their markets. And it's taken some time until they've grown and become big. And so in these last mile technologies, we are still, I think, at an early stage. And so it's unlikely that we're going to see much of that unless there is a very clear outstanding issue identified by a regulator. I'll stop here. Sorry, it was a little bit more long-winded there. Thank you very much. Thank you very much. Okay, thank you so much for the question and for the answer. Do we have any question from the floor? เรามีคำถามจาก Facebook ไหมคะน้องสามI think for the interest of time, we might need to move to the next session. But if anyone have any question after, feel free to put any questions in the chat box, and we will forward to Khun Uncle later. And I'm sure that he will be happy to answer later. So I do apologize that for the next session we will be conducting in Thai. But once again, thank you very much, Uncle, for joining us today, and we hope to have you joining us for the more events in the future. And thank you for your presentation. Thank you, and it was a pleasure. Thank you. And now may I switch to Thai? ค่ะงั้นนั้นต่อไปนะคะขออนุญาตชาบทามดำเนินรายการเป็นภาษาไทยนะคะเรายังเหลืออีก2เซสชันนะคะสำหรับวันนี้นะคะซึ่งก็หัวข้อแรกของการบรรยายหัวข้อที่2ของการบรรยายในวันนี้นะคะก็จะเป็นเรื่อง taxation on cross border e-commerce นะคะแล้วก็หัวข้อสุดท้ายนะคะอย่างที่ได้กล่าวไปนะคะว่ากิจกรรมในวันนี้เป็นจะมีการแถลงผลการศึกษานะคะของโครงการcross border e-commerce นะคะก็เดี๋ยวยังไงขออนุญาต move ไปเซสชันต่อไปนะคะซึ่งในวันนี้ค่ะหัวข้อ taxation on cross border e-commerce นะคะเรามีคุณชานนท์วุฒิจัญญารักษ์นะคะผู้จัดการอาวุโสบริษัทบริการคอมพานีประเทศไทยจำกัดค่ะคุณชานนท์จะมาบรรยายให้เราฟังเกี่ยวกับความท้าทายและโอกาสนะคะที่เกิดจากการจัดเก็บภาษีจากพาณิชย์อิเล็กทรอนิกส์ข้ามพรมแดนนะคะรวมถึงแนวโน้มที่เกิดขึ้นในปัจจุบันรวมถึงอาจจะมีรายละเอียดเพิ่มเติมนะคะของ practice ที่เกิดขึ้นในทุกวันนี้เกี่ยวกับหลักการ de minimis นะคะรวมถึงสุดท้ายจะเป็นแนวทางและหลักการปฏิบัติที่ดีนะคะในการจัดเก็บภาษีเราจะ collect เราจะรวบรวม good practice นะคะตัวอย่างการปฏิบัติที่เกิดขึ้นที่เขาพยายามที่จะแก้ไขปัญหาความท้าทายเกี่ยวกับเรื่องภาษีนะคะจะมาแชร์ให้ฟังนะคะก็เพื่อไม่ให้เป็นการเสียเวลานะคะวิ่งขออนุญาตส่งมอบเวทีให้กับคุณชานนท์ค่ะสำหรับเซสชั่นต่อไปค่ะครับก็ขอขอบพระคุณคุณบวรลักษณ์นะครับสำหรับในเซสชั่นวันนี้นะครับผมก็อยากจะเกริ่นก่อนนะครับว่าการศึกษาที่ผ่านมาของเราเนี่ยในการทำ knowledge sharing หรือถ่ายทอดองค์ความรู้ทั้ง4ครั้งเนี่ยมันมีเนื้อหาอะไรบ้างที่เรา cover ทั้งหมดนะครับเราเริ่มจากการไปศึกษา ecology นะครับหรือระบบนิเวศของพาณิชย์อิเล็กทรอนิกส์ข้ามพรมแดนหรือ cross border e-commerce เนี่ยว่าในการซื้อขายสินค้าข้ามพรมแดนเนี่ยทางพาณิชย์อิเล็กทรอนิกส์เนี่ยมันมี transaction อะไรเกิดขึ้นบ้างมันมี issue อะไรเกิดขึ้นบ้างนะครับตั้งแต่ร้านค้าขายสินค้าให้กับแพลตฟอร์มผ่านแพลตฟอร์มนะครับการสั่งซื้อสินค้าของผู้ซื้อนะครับการเรียกชำระเงินนะครับระบบ payment ที่ผ่านไปยังตัวกลางทางชำระเงินต่าง
เรื่องการเก็บข้อมูลนะครับของผู้ซื้อผู้ขายแล้วก็ข้อมูลในการ transaction รวมถึงการ last mile delivery นะครับที่ท่านวิทยากรอังเกอร์ก่อนหน้าเนี่ยได้เน้นย้ำบ่อยๆเกี่ยวกับเรื่อง last mile delivery แล้วก็ logistics เนี่ยเป็นประเด็นสำคัญในcross border e-commerce อย่างมากรวมถึงหน่วยงานที่ border นะครับหรือ border agency เนี่ยหน่วยงานที่เกี่ยวข้องกับการค้าการขนส่งแล้วก็ขั้นตอนพิธีการระหว่างประเทศเนี่ยก็เป็นประเด็นสำคัญนะครับที่เกิดขึ้นในระบบนิเวศของพาณิชย์ข้ามพรมแดนทั้งหมดที่เราควรจะรับรู้เข้าใจนะครับว่ามันมีอะไรบ้างจากนั้นเนี่ยพอเราไปดูระบบอีโคโลจีแล้วนะครับก็เราก็จะพบว่าประเด็นต่างๆนะครับด้าน cross border e-commerce เนี่ยมันสามารถสรุปได้เป็นประเด็นใหญ่ๆประมาณ15ประเด็นนะครับจะเห็นว่าภาพเนี่ยค่อนข้างยุ่งเหยิงนะครับก็จะมีตั้งแต่เรื่องของ trade facilitation นะครับการอำนวยความสะดวกทางการค้านะครับที่คุณอังเกอร์ได้กล่าวไปเช่นกันนะครับการคุ้มครองผู้บริโภคการชำระเงินนะครับแล้วก็เรื่องของการแข่งขันทางการค้านะครับระเบียบทางการแข่งขันการสนับสนุน SME การสนับสนุนแพลตฟอร์มแล้วก็ตัวของการเก็บภาษีทางด้านพาณิชย์อิเล็กทรอนิกส์ที่เราจะมาพูดเป็นประเด็นในวันนี้นะครับที่เป็นประเด็นหลักแล้วก็รวมถึงตัวทรัพย์สินทางปัญญานะครับว่ามันมีประเด็นอะไรบ้างใน cross border commerce รวมไปถึงตัว ad transparency นะครับโดยความโปร่งใสในการทำดำเนินการโฆษณาแล้วก็ last mile deliveryแล้วก็ข้อ10 12 13 14 15เนี่ยก็จะเป็นประเด็นด้านโครงสร้างพื้นฐานทั้งหมดที่เกี่ยวข้องกับเรื่องดิจิทัลซึ่งแน่นอนแหละเราใช้คำว่า e เนาะข้างหน้าไปอิเล็กทรอนิกส์นะครับมันก็มีเรื่องของธุรกรรมทางอิเล็กทรอนิกส์เข้ามาเกี่ยวข้องข้อมูลที่วิ่งผ่านไปผ่านมาเนี่ยก็จะต้องมีมาตรฐานและก็มีความมั่นคงปลอดภัยนะครับแล้วก็การใช้ประโยชน์จากข้อมูลเปิดเป็นอย่างไรได้บ้างนะครับแล้วก็รวมถึงการยืนยันตัวตนแล้วก็เรื่องของDigital ID หรือ e-signature นะครับแล้วก็เรื่องของ standard ในการดำเนินการระหว่างกันก็ผมขออนุญาตจะต่อไปที่เนื้อหาของวันนี้เลยนะครับก็หลักๆวันนี้เซสชันที่เหลือเนี่ยอีก3ทั้งหมดจะเป็นแบ่งเป็น3ส่วนใหญ่ๆนะครับส่วนแรกคือพูดถึง taxation หรือการเก็บภาษีบนพาณิชย์ข้ามพรมแดนแล้วก็เรื่องของถัดไปนะครับจะเป็นเรื่องของการคุ้มครองด้านทรัพย์สินธรรมยามบนพาณิชย์เทคนิคนะครับในเรื่องของในคอนเท็กซ์นะครับในบริบทของบ้านเรานะครับใช้คำว่าบ้านเราแล้วกันแล้วก็สุดท้ายจะเป็นเรื่องของแถลงผลการศึกษาโดยดร.วัชรัตน์ลีลวัฒน์นะครับที่เป็นทีมที่ปรึกษาในโครงการนี้เช่นเดียวกันข้อแรกนะครับเรื่องแรกที่วันนี้จะมาพูดถึงเนี่ยในระยะเวลาค่อนข้างน้อยนะครับแต่เดี๋ยวผมจะพยายามโคเวอร์สิ่งที่เป็นประเด็นที่เป็นเชิงสเปซิฟิกที่อาจจะนอกเหนือจากที่คุณอังเกอร์ได้กล่าวไปในเซสชันที่ผ่านมานะครับในเรื่องนี้เนี่ยครับวันนี้เราจะพูดถึงที่มานะครับประเด็นต่างๆที่เกิดขึ้นนะครับยูสเคสทำไมมันถึงเป็นประเด็นนะครับเป็นชาเลนจ์ยังไงแล้วก็กลับมาที่แล้วใครเกี่ยวข้องแล้วต่างประเทศเขามีวิธีจัดการอย่างไรแล้วก็สรุปเป็นข้อเสนอแนะเชิงนโยบายนะครับในเรื่องของการภาษีของพาณิชย์อิเล็กทรอนิกส์ในข้อแรกก่อนนะครับก็อยากจะพูดถึงก่อนว่ากิจกรรมทางเศรษฐกิจในระบบเศรษฐกิจดิจิตอลเนี่ยมันก็แบ่งเป็น2ก้อนใหญ่ๆนะครับก้อนแรกคือการซื้อขายสินค้าที่จับต้องได้นะครับ tangible product and service เนี่ยใช้แล้วหมดไปบนแพลตฟอร์มออนไลน์นะครับก็เหมือนที่เราเข้าใจตามปกติเวลาที่เราช้อปปิ้งออนไลน์นะครับกดแพลตฟอร์มกดไปที่ e-marketplace แล้วก็ได้สินค้าส่งกลับมาที่เรานะครับกับอีกก้อนหนึ่งคือการซื้อขายสินค้าและบริการดิจิทัลที่จับต้องไม่ได้นะครับก็คือ intangible product or service เนี่ยบนแพลตฟอร์มออนไลน์ของพวกนี้คืออะไรกันบ้างคืออะไรบ้างนะครับก็แน่นอนละเราซื้อแอปพลิเคชันนะครับผ่าน App Store เราได้แอปพลิเคชันมาใช้ในมือถือหรือในแท็บเล็ตของเราหรือพวกการที่เป็นพวก subscription ผู้ให้บริการคอนเทนต์ต่างๆแล้วเราก็ได้คอนเทนต์ที่เป็นเอนเตอร์เทนคอนเทนต์มาก็เป็นเซอร์วิสอย่างหนึ่งหรือการชำระค่าโฆษณาและเราได้รับการให้บริการในการโฆษณาไปยังกลุ่มเป้าหมายของเรานะครับก็จะเป็นตัวอย่างของการพูดถึงสินค้าบริการดิจิทัลนะครับดิจิทัลโปรดักต์ทีนี้แล้วมันสำคัญอย่างไรนะครับในเรื่องของระบบเศรษฐกิจดิจิทัลเนี่ยก็
จากข้อมูลนะครับในช่วงปี256ถึง61นะครับอัตราการขยายตัวของซื้อขายสินค้าและบริการเนี่ยผ่านอินเทอร์เน็ตนะครับรายปีเนี่ยก็จะเห็นว่าสีดำๆนะครับจะเป็นกลุ่มเอเชียแปซิฟิกเนี่ยโตมากเลยทั้งโดยเฉพาะจีนและอินเดียที่เห็นได้ชัดเจนว่าโตเกือบ 40% เลยนะครับอินเดียนี่คือเกินไปละเกือบจะ 60% ในขณะเดียวกันถ้ามองในแกนซ้ายนะครับก็จะเป็นอัตราการใช้อินเทอร์เน็ตของประชากรเช่นเดียวกันก็คือประเทศกำลังประเทศพัฒนาแล้วส่วนใหญ่ที่จะมีเรทเข้าถึงอินเทอร์เน็ตสูงเนี่ยก็เช่นเดียวกันก็มีอัตราการเติบโตค่อนข้างสูงแต่อาจจะไม่เท่ากับตัวกลุ่มประเทศในเอเชียแปซิฟิกนะครับซึ่งนอกจากนี้ถ้าเรามาดูขนาดของวงกลมเนี่ยก็จะเห็นสะท้อนถึงมูลค่านะครับว่ามันใหญ่แค่ไหนแน่นอนว่ากลุ่มประเทศจีนที่เป็นประชากรเยอะหรือสหรัฐอเมริกาเนี่ยก็มีมูลค่าทางเศรษฐกิจนะครับก็เพิ่มขึ้นเป็นเงาตามตัวต่อไปนะครับก็ผมจะขอพูดถึงแล้ว use case นะครับมันมีปัญหาอะไรบ้างที่เกิดขึ้นในปัจจุบันนะครับเกี่ยวกับแนวปฏิบัติด้าน cross-border commerce ที่เกี่ยวกับเรื่องของการบริหารและเก็บภาษีทำไมภาษีถึงเป็นประเด็นเราพูดง่ายๆประมาณนี้นะครับข้อแรกเนี่ย1มันมีปัญหาที่ว่าการที่ผู้ให้บริการเนี่ยบนแพลตฟอร์มนะครับหรือบริการดิจิตอลเนี่ยบริษัทประเทศแม่เนี่ยไม่ประเทศสมมติเป็นประเทศไทยเรานะครับเรามีผู้ใช้บริการเนี่ยเช่นเป็นคนไทยเนี่ยใช้บริการกับบริษัทที่ตั้งอยู่ในต่างประเทศเนี่ยเราไม่สามารถเก็บภาษีมูลค่าเพิ่มได้นะครับข้อ2คือการบริหารจัดการภาษีข้ามประเทศอันนี้ก็จะเป็นเคสทั่วไปที่เราอาจจะเห็นได้นะครับคือเรื่องของเราเป็นผู้ซื้อบริการเนาะในประเทศเราชำระเงินให้กับบริษัทผู้ให้บริการบริษัทหนึ่งในอีกประเทศหนึ่งจะเป็นประเทศในประเทศสิงคโปร์หรือว่าเป็นประเทศในเอเชียแปซิฟิกนะครับแต่บริษัทแม่เขาอยู่ในอเมริกาซึ่งมีฐานภาษีที่ไม่เท่ากันนะครับทีนี้มันจะมีเรื่องของการบริหารจัดการภาษีเนี่ยในการโอนกันได้ระหว่างประเทศแม่แล้วก็คือเป็นระบบทั่วไปนะครับในภาคธุรกิจที่เขาจะจัดตั้งธุรกิจเพื่อบริหารเรื่องประเด็นฐานภาษีที่มันแตกต่างกันแต่ทีนี้เนี่ยแล้วบริษัทและประเทศเราเนี่ยจะเก็บภาษีอย่างไรนะครับใช้เลขกี่เปอร์เซ็นต์โอนข้ามกันกลับมากี่เปอร์เซ็นต์และข้อสุดท้ายเนี่ยก็คือเรื่องของประเด็นที่เป็นปัญหามากที่สุดในเรื่องของการเก็บภาษี cross border commerce เนี่ยคือความซับซ้อนในการตีความนะครับในการจัดเก็บพวก intangible product ภาษีจาก intangible product intangible service นะครับเช่นอย่างที่เห็นนะครับเราซื้อบริการเนี่ยเราซื้อบริการที่ผ่านบนก้อนเมฆแล้วบนคลาวด์แล้วข้อมูลคอนเทนต์ต่างๆเนี่ยเรามาจากอินเทอร์เน็ตเราไม่สามารถตอบได้เลยว่าไอ้ข้อมูลคอนเทนต์ที่วิ่งมาเนี่ยมันมาจากไหนมันมาจากมันไม่มีพรมแดนแล้วเป็นก้อนเมฆข้างบนเนี่ยซึ่งก็มีผู้ใช้ร่วมกันเนี่ยในหลายๆประเทศเต็มไปหมดเลยทีนี้เนี่ยตัวผู้ชำระเงินเนี่ยก็จะชำระเงินเข้าศูนย์บริการในประเทศหนึ่งแต่เรทในการเก็บภาษีเนี่ยใครจะต้องเป็นคนจ่ายนะครับแล้วก็จ่ายที่เรทไหนเพราะอยู่บนก้อนเมฆแล้วไม่มีพรมแดนไม่มีบอร์เดอร์แล้วเราไม่รู้ว่าเราอยู่ในประเทศไหนจะต้องเก็บเท่าไหร่นะครับอันนี้ก็เป็นประเด็นเร็วๆนะครับว่าทำไมมันถึงเป็นประเด็นในเรื่องของการเก็บภาษีก็เลย OECD นะครับก็เลยคิดว่าประเด็นที่เป็นปัญหาเนี่ยเก็บภาษีได้ยากขึ้นในแต่ละประเทศเนี่ยเพราะว่ามันมีสินค้ามาเปลี่ยนไปและโลกมันเปลี่ยนไปก็เลยคิดวิธีว่ามีข้อเสนอแนะยังไงในการพัฒนาเรื่องระบบภาษีทางตรงทางอ้อมเนี่ยให้มันสอดคล้องกับปัจจุบันข้อแรกครับเขาก็คิดเรื่องของการเก็บภาษีทางอ้อมก่อนนะครับก็คือให้ไปเก็บภาษีที่ผู้บริโภคคนสุดท้ายเลยว่าง่ายๆก็คือลูกค้าหรือผู้ให้บริการเนี่ยจะต้องเป็นคนชำระภาษีมูลค่าเพิ่มเองนะครับถ้าก็จะคือหลักก็คือจะการส่งออกสินค้าเนี่ยจะไม่ถูกเก็บภาษีมูลค่าเพิ่มนะครับขอรีฟันภาษีมูลค่าเพิ่มสำหรับวัตถุดิบคืนได้แต่การนำเข้าจะถูกเก็บแล้วก็อาศัยหลักการเดียวกับการจะเก็บภาษีมูลค่าเพิ่มกับบริษัทที่จดแวตในประเทศเลยก็คือผู้ให้บริการก็คือจะต้องจัดส่งแวตนะครับผู้บริโภคก็เป็นคนจ่ายแวตไปโดยกลไกนะครับถ้าดูในภาพล่างเนี่ยจะเข้าใจง่ายเช่นผู้ให้บริการในต่างประเทศนะครับให้บริการสีแดงนะครับเก็บภาษีโดยตรงใช้สินค้าบริการลูกค้ารายย่อยเช่นเราเองเนี่ยชำระค่าสินค้าบริการไปเนี่ยแล้วก็จ่ายค่าของเนี่ยพร้อมแวตไปแล้ว
จากนั้นเนี่ยผู้ให้บริการในต่างประเทศนะครับที่ให้บริการก็จดทะเบียนแวดกับรัฐบาลเช่นประเทศไทยจดกับไทยแล้วก็นำส่งแวดให้กับรัฐบาลไทยอันนี้ก็จะเป็นกลไกที่ OECD ได้คิดขึ้นมานะครับอีกก้อนหนึ่งนะครับคือเรื่องของภาษีทางตรงOECD ก็คิดต่อนะครับว่าทำยังไงให้ที่อยู่บนก้อนเมฆหรือบริษัทที่อาจจะไม่ให้อยู่ในประเทศไหนเลยอาจจะอยู่บนเกาะเล็กๆเนี่ยแล้วก็ให้บริการคนไทยเนี่ยจำนวนมากเลยแต่เราเก็บภาษีจากเขาไม่ได้เลยเนี่ยผ่านทาง Cross-border e-commerce นะครับเราจะเก็บภาษีอย่างไร OECD ก็ได้คิดวิธี3วิธีนะครับเป็นแนวปฏิบัติข้อแรกคือคิดหลัก Nexus ใหม่ก็คือการหลักดีการนิยามใช้คำว่าหลักนิยามธุรกิจใหม่แล้วกันว่ายังไงถึงเรียกเป็นธุรกิจที่ถูกจัดเก็บภาษีได้นะครับเขาเริ่มไปที่เริ่มคิดว่านิยามของการทดสอบความมีตัวตนทางเศรษฐกิจเนี่ยก็พิจารณาใหม่ละไม่ได้พิจารณาจากการมาจดทะเบียนหรือจะตั้งจดทะเบียนนิติบุคคลในประเทศละจะไปดูว่ามีทรานแซคชั่นเกิดขึ้นกับแพลตฟอร์มนี้เท่าไหร่นะครับมีรายได้สม่ำเสมอไหมมีการตัดตั้งเว็บไซต์เป็นภาษาท้องถิ่นไหมมาตั้งมาให้บริการคนไทยมีเว็บไซต์ภาษาไทยหรือเปล่ามีแอปภาษาไทยไหมมีการให้บริการทางการขายไหมหรือมีทรานแซคชั่นในการจัดส่งสินค้ากับคนไทยมากน้อยแค่ไหนในกรณีให้บริการคนไทยถ้าถึงจุดหนึ่งนะครับเขาก็อาจจะมองว่าโอเคบริษัทหรือแพลตฟอร์มเนี้ยมีตัวตนแล้วก็จะมีสามารถมีกิจการที่สามารถจดทะเบียนเพื่อเก็บภาษีได้มากขึ้นเราก็จะบังคับให้เขาจดทะเบียนได้หรือเปล่านะครับก็เป็นไกด์ไลน์หนึ่งข้อ2นะครับคือเรื่องของการปรับปรุงขอบเขตของภาษีหักหน้าที่จ่ายนะครับให้ครอบคลุมสินค้าดิจิตอลมากขึ้นอันนี้ก็ตรงไปตรงมาตามชื่อนะครับว่าเราก็ไปนิยามใหม่ว่าสินค้าบริการอะไรบ้างเนี่ยให้มันโดนหักภาษีหน้าที่จ่ายได้บ้างเช่นเรื่องค่าสิทธิรอยัลตี้ต่างๆสิทธิในการใช้ซอฟต์แวร์นะครับค่าให้บริการทางเทคนิคเช่นคลาวด์คอมพิวติ้งนะครับแล้วก็เรื่องของรายได้บางประเภทที่เกิดขึ้นจากสื่อดิจิตอลนะครับเช่นเรื่องการจ่ายค่าโฆษณาต่างๆเนี่ยให้สามารถเก็บภาษีจากธุรกรรมได้และข้อสุดท้ายคือ turnover tax นะครับคือเก็บ turnover tax เนี่ยรายอุตสาหกรรมเนี่ยเก็บจากรายได้เลยก็คล้ายๆกันก็คือเก็บภาษีจากมูลค่าจาก transaction ที่เกิดขึ้นใช้เท่าไหร่นะครับก็เก็บภาษีเท่านั้นนะครับอันนี้ก็จะเป็นแนวคิดที่ OECD เนี่ยคิดมาเพื่อแก้ปัญหาฐานภาษีในประเทศที่อาจจะมีคอนเซิร์นว่าแบบบริษัทยักษ์ใหญ่ในแพลตฟอร์มหรือ cross-border commerce ต่างๆที่มันตั้งในประเทศเราแล้วเนี่ยภาษีที่เราเก็บได้มันลดลงทั้งที่มีเงินจากคนไทยเนี่ยใช้ไปเยอะนะครับบนแพลตฟอร์มเหล่านี้ก็เลยไปดูต่อนะครับต่างประเทศเขาดูอะไรอีกก็จะสังเกตว่าหลายๆประเทศเนี่ยครับได้เริ่มทำไปแล้วในเรื่องของการเก็บภาษีทางอ้อมก่อนเลยนะครับก็คือเรื่องของการเก็บแวดนะครับก็คือบังคับใช้ง่ายนะครับแล้วก็บังคับใช้ได้เนี่ยภาษีทางตรงเนี่ยเขามองบังคับใช้ยากกว่าก็สังเกตว่าตั้งแต่58แล้วเนี่ยญี่ปุ่นก็เริ่มมีภาษีมูลค่าเพิ่มค่าพรมแดนสำหรับบริการดิจิตอลแล้วแล้วก็ต่อมาก็เป็นเกาหลีแล้วก็เป็นออสเตรเลียนะครับจากนั้นเนี่ยก็ไล่มาเรื่อยๆนะครับจะเห็นว่าในช่วง 2-3 ปีหลังเนี่ย 62-63 เนี่ยแต่ละประเทศก็เริ่มมีการเก็บภาษีเฉพาะระบบเศรษฐกิจดิจิตอลเนี่ยหลายรูปแบบเพิ่มขึ้นมากนะครับถ้าดูใน color code เนี่ยสามเหลี่ยมก็จะเป็นพวกภาษีทางตรงเนาะแล้วก็วงกลมเนี่ยเป็นภาษีทางอ้อมก็จะมีการจัดการเรื่องภาษีทางอ้อมเยอะกว่าสีแดงนะครับเป็น color code ที่บอกว่าเก็บเฉพาะอุตสาหกรรมเช่นอย่างในตุรกีเนี่ยจะเป็นเก็บภาษีหักที่จ่ายสำหรับโฆษณาออนไลน์ไปเลยสีน้ำเงินจะเก็บเฉพาะสื่อดิจิตอลแล้วก็สีเทาๆคือเก็บรวมๆเลยนะครับก็จะเห็นว่ามีวิวัฒนาการนะครับของเรื่องประเด็นด้านภาษีเนี่ยในเศรษฐกิจดิจิตอลเนี่ยค่อนข้างต่อเนื่องนะครับทีนี้มาดูที่ประเทศไทยเองนะครับก็แน่นอนภาษี e-service เนี่ยของประเทศไทยเนี่ยก็เพิ่งจะบังคับใช้กันไม่นานมานี้นะครับโดยมีหลักการสำคัญก็คือพูดถึงว่าเรากำหนดให้ผู้ประกอบการเนี่ยที่ได้ให้บริการทางอิเล็กทรอนิกส์จากต่างประเทศจากต่างประเทศนะครับและมีการใช้บริการนั้นในประเทศไทยก็คือมีการให้บริการและมีการใช้บริการเกิดขึ้นเช่นพวกการดาวน์โหลดคอนเทนต์ต่างๆนะครับรวมถึงมีการรวมถึงมีรายรับเนี่ยเกิน 1.8 ล้านบาทต่อปีเนี่ยก็ให้ยื่นจดทะเบียนแวดนะครับผ่านกรมสรรพากรนะโดยตัวอย่างผู้ให้บริการที่เข้าข่ายนะครับเช่นพวกโฆษณานะครับบริการการออนไลน์เซอร์วิสเช่นพวกการจองโรงแรมต่างๆ
subscription นะครับเช่นพวกเพลงนะครับคอนเทนต์ที่เป็น entertainment streaming แล้วก็แอปพลิเคชันที่เป็นstore ต่างๆที่เกิดขึ้นนะครับโดยความคืบหน้าเนี่ยก็ตามข่าวนะครับก็จะบอกว่าเริ่มมีผลบังคับใช้ไปละ1กันยายนนะครับกฎกระทรวงในประมวลราษฎรกรเนี่ยเราจะเรียกกันง่ายๆสั้นๆว่า VES หรือ VAT for Electronic Service นะครับซึ่งปัจจุบันเนี้ยก็จะเป็นการชำระภาษีมูลค่าเพิ่มในเป็นรายเดือนไปโดยมีผู้ประกอบการจากต่างประเทศนะครับได้จดทะเบียนภาษีมูลค่าเพิ่มแล้วเนี่ย83รายนะครับโดยมีตัวอย่างผู้ให้บริการจากต่างประเทศเนี่ยก็จะเป็นรายที่เราคุ้นหน้าคุ้นตากันดีนะครับตามโลโก้ด้านล่างที่ได้รวบรวมมาเพราะฉะนั้นหลังจากสรุป challenge นะครับที่เราพูดถึงเนี่ย OECD ได้กำหนดพูดถึง challenge แล้วก็พูดถึงแนวทางแล้วว่าเขาแก้ไขปัญหายังไงเนี่ยก็ยังมีปัญหาอยู่นะครับแล้วก็ยังขอสรุปชาเลนจ์แบบเร็วๆนะครับว่ามี4ข้อแรกคือการกำหนดกิจกรรมทางเศรษฐกิจนะครับเราต้องกำหนดแอคทิวิตี้บางอย่างว่าเราจะเก็บจากแอคทิวิตี้ไหนเพื่อเลี่ยงการเก็บภาษีซ้ำซึ่งตรงนี้ยากแล้วว่าบางอย่างก็เขาก็จะมองว่าจดทะเบียนแล้วมีภาษีมูลค่าเพิ่มแล้วมีภาษีเงินได้นิติบุคคลแล้วนะครับเก็บจากรายได้หรือเปล่ารายได้หลังหักค่าใช้จ่ายไหมนะครับเขาจ่ายที่ประเทศแม่เขาแล้วเขาต้องมาจ่ายที่ภาษีที่ประเทศผู้ปลายทางหรือเปล่านะครับก็จะเป็นข้อโต้แย้งจากทางผู้ให้บริการข้อ2คือเรื่องของการมีอยู่นะครับการมีตัวตนของสถานประกอบการก็คือบางเจ้าเนี่ยไม่ได้มีตัวตนในประเทศไม่ได้จดทะเบียนในประเทศแหละนะครับแต่ให้บริการข้ามพรมแดนข้ามโลกมาเนี่ยเราจะระบุได้อย่างไรนะครับก็จะมีเรื่องของที่ OECD แนะนำมาก็มีหลัก Nexus ใหม่ในการนิยามตัวtransaction นะครับว่ามันมีตัวตนจริงๆแล้วบนแพลตฟอร์มเนี่ยก็จะสามารถช่วยแก้ปัญหานี้ได้นะครับแต่ว่าก็จะเป็นความท้าทายนะครับในการกำหนดนิยามเหล่านั้นข้อ3นะครับคือการ tracking การ backtrack ว่าจุดเริ่มต้นและจุดสุดท้ายธุรกรรมเนี่ยมันเกิดที่ประเทศไหนและก็ใครคือผู้บริโภครายสุดท้ายนะครับถ้าสังเกตว่าสไลด์ที่ผ่านมาที่พูดถึงเนี่ยมันจะมีบางสไลด์ที่บอกว่าเราไปเก็บกับผู้บริโภคถ้าเกิดเราไม่รู้ว่าผู้บริโภคสุดท้ายแท้จริงเนี่ยแล้วเราจะส่งแวตกลับมายังไงนะครับผู้บริโภคราย สุดท้ายที่จะจ่ายแวตเนี่ยเป็นใครนะครับอันนี้ก็จะเป็นความท้าทายที่เราจะระบุไม่ได้นะครับแล้วก็จะไม่รู้ว่าฐานภาษีเนี่ยมันใหญ่แค่ไหนแล้วก็เรื่องสุดท้ายคือการความเข้าใจในการลักษณะในลักษณะของสัญญานะขาด reference อันนี้จะเป็นประเด็นในเชิงที่ว่าtransaction ในปัจจุบันนะครับทางออนไลน์แล้วก็ cross-border commerce เนี่ยมันใหม่มากสินค้าและบริการหลายๆอย่างเนี่ยมันมีโปรเกรสที่ค่อนข้างไวทำให้ผู้ให้บริการและผู้รับบริการเนี่ยบางทีก็ไม่ได้เข้าใจตัวสัญญาหรือแบบรูปแบบโมเดลธุรกิจในการจัดเก็บรายได้หรือต้นทุนขนาดนั้นนะครับทำให้การกำหนดฐานภาษีหรือการกำหนดรายได้ให้กำหนดการเปอร์เซ็นต์การหักภาษีเนี่ยที่เหมาะสมกับสัญญาหรือรูปแบบธุรกิจที่เกิดขึ้นจริงเนี่ยมันอาจจะเป็นไปได้ยากนะครับหรือว่ามีความท้าทายในการจะเก็บให้เหมาะสมนะครับเพราะบางทีเก็บแล้วผู้ให้บริการก็บอกว่ามันไม่เหมาะนะเรทนี้เพราะ A B C นะครับทีนี้regulator เนี่ยเราจะต้องมีความเข้าใจในประเด็นที่ค่อนข้างเติบโตเร็วค่อนข้างก้าวไว้ข้างหน้าเร็วเนี่ยได้อย่างไรบ้างก็จะเป็นความท้าทายในเรื่องของการเก็บภาษีบน e-commerce ทีนี้ขอพูดถึง challenge อีกอันนึงนะครับที่คุณอังเกอร์ได้กล่าวไปพอสมควรแล้วคือเรื่องของ de minimis นะครับย้ำเร็วๆอีกครั้ง de minimis คือหลักเกณฑ์มูลค่าขั้นต่ำเพื่อยกเว้นอากรสำหรับสินค้าพันธุ์นิตที่สั่งซื้อจากต่างประเทศนะครับซึ่งอันเนี้ยเขามีไว้เพื่ออำนวยความสะดวกเนาะเพื่อลดอุปสรรคในการค้าสินค้าที่มีมูลค่าต่ำๆนะครับเพื่อกระตุ้นการค้าโลกและจุดมุ่งหมายเริ่มต้นเนี่ยให้มันมีโฟลว์ง่ายขึ้นนะครับไม่ต้องมานั่งติดคัสตอมโปรซีเดอร์นะครับที่แต่ละประเทศที่จะต้องมานั่งเช็คต้องมานั่งเปิดหีบห่อเล็กๆเนี่ยต่างๆจำนวนมากโดยเฉพาะยิ่งในยุคที่อีคอมเมิร์ซเนี่ยเติบโตขนาดนี้มันมีพาร์เซลเป็นซึนามิออฟพาร์เซลนะครับเข้ามาเนี่ยทำให้ภาครัฐเนี่ยต้องใช้บุคลากรเยอะมากเลยที่เป็นชาเลนจ์ที่คุณอังเกอร์ก็กล่าวไปเช่นกันในการดูแลเรื่องพวกนี้รวมถึงมันเป็นเรื่องของการสนับสนุน SME ในต่างประเทศด้วยว่าให้ cross-border commerce เนี่ยมันไหลเข้ามาง่ายขึ้นเติบโตในระดับ global scale แต่ข้อเสียนะครับแน่นอนว่า e-commerce ที่โตขึ้นเนี่ยมันมีของไหลต่างประเทศเข้ามาเยอะขึ้น
แต่ว่าถ้าเกิดเขาดีแคลร์แล้วมันไม่ต่ำมันไม่สูงกว่า 1,500 หรือแกะเปิดหีบห่อเช็คแล้วมันไม่สูงกว่า 1,500 บาทก็อดได้นะครับส่วนเสียและได้ทำภาษีแน่นอนแล้วก็มีความเสี่ยงในด้านสินค้าผิดกฎหมายต่างๆที่แบบดีแคลร์มาไม่เปิดแต่พอข้างในก็เป็นสินค้าที่มีปัญหานะครับแล้วก็เรื่องของยอดขายในประเทศด้วยเพราะมีการแข่งขันจากต่างประเทศที่อาจจะมีต้นทุนที่ต่ำกว่าอันนี้ก็จะเป็นประเด็นที่น่าสนใจนะทีนี้แล้วบทบาทนะครับในเรื่องของtax นะครับมันมีอะไรบ้างนะครับหน่วยงานไหนแน่นอนหลักๆคือสรรพากรกรมสรรพากรนะครับที่จะจัดเก็บภาษีแล้วก็กรมพัฒนาธุรกิจการกรมพัฒนะครับพัฒนาธุรกิจการค้าที่จะช่วยกำกับดูแลการจดทะเบียนนะครับการรีจิสเตอร์เนี่ยตามกฎหมายให้ธุรกิจการค้าสำหรับผู้ขายออนไลน์นะครับจดทะเบียนพาณิชยกิจสำหรับผู้ขายออนไลน์แล้วก็กรมศุลกากรนะครับในการเก็บพวกtariff ในการนำเข้าสินค้าผ่านแพลตฟอร์มหรือตลาดอิเล็กทรอนิกส์แล้วก็เอด้าก็จะเป็นหน่วยงานที่จะช่วยนะครับในการกำหนดนะครับกิจการบริการที่เกี่ยวข้องกับธุรกรรมทางเทคนิคที่จะต้องขึ้นหรือได้รับอนุญาตนะครับก็จะช่วย define แล้วก็ระบุตัวตนของยูนิตที่จะต้องโดนจัดเก็บภาษีทางธุรกิจบนอีคอมเมิร์ซได้นะครับซึ่งตัวกฎหมายที่เกี่ยวข้องนะครับในเรื่องของ taxing เนี่ยผมจะขออนุญาตข้ามไปเพราะว่ามันก็จะเป็นพวกกฎหมายเรื่องประมวลราษฎากรนะครับเป็นประกาศกระทรวงพาณิชย์ให้เรื่องต้องจดทะเบียนพาณิชย์นะครับอันนี้ก็จะเป็นประเด็นที่ค่อนข้างจะเป็นดีเทลสักนิดหนึ่งนะครับพิกัดกรมศุลกากรต่างๆนะครับว่าเรื่องของเช่น2530เนี่ยนะครับพระราชกำหนดพิกัดศุลกากรที่พูดถึงเดอร์มินิมิสว่าให้นำเข้าไม่เกิน1,500เนี่ยให้งดเว้นชั่วคราวนะครับสุดท้ายนะครับก็ค่อนข้างเวลาค่อนข้างไทยนะครับผมสปีดนิดนึงก็จะเป็นเรื่องของ policy recommendation ที่เราได้พูดถึงเกี่ยวกับ taxing e-commerce นะครับว่าแล้วมันมีประเด็นอะไรที่ไทยนะครับหรือหน่วยงานภาครัฐที่เกี่ยวข้องกับเรื่องนี้ต้องให้ความสำคัญหรือต้องปฏิบัติตามบ้างนะครับเรื่องแรกคือการสร้าง awareness นะครับอันนี้ก็จริงๆแล้วหน่วยงานภาครัฐทุกโดยเฉพาะในด้านนี้นะครับในด้าน tax เนี่ยก็พยายามสร้างอยู่โดยตลอดนะครับแต่ก็ต้องสร้างเพิ่มโดยการสื่อสารประเด็นสำคัญของเรื่องฐานภาษีนะครับที่เพิ่มขึ้นหรือลดลงเนี่ยจากนโยบายต่างๆที่เขาพยายามจะเก็บภาษีให้ได้มากขึ้นในขณะเดียวกันเนี่ยก็ต้องไม่ไปกระทบกับสภาวะการแข่งขันในตลาดให้มันเหมาะสมกับผู้บริโภคด้วยนะครับเพราะการเก็บภาษีเนี่ยบางทีผู้ให้บริการก็จะไป impose ตัวภาระภาษีเนี่ยไปที่ผู้บริโภคแล้วก็ส่งผลต่อประเด็นด้านการแข่งขันโดยรวมนะครับในประเทศก็ต้องสื่อสารนะครับให้เข้าใจว่าการขาดความตระหนักหรือความเร่งด่วนความเร่งด่วนเรื่องฐานภาษีเนี่ยมันมีผลนะกับประเทศนะครับที่เอามาอุดหนุนแล้วก็มาใช้ในประเทศข้อ2คือเรื่องของการบังคับใช้มาตรการทางภาษีอันนี้ก็เช่นเดียวกันนะครับหน่วยงานภาครัฐในเรื่องของภาษีเนี่ยจริงๆก็ไม่ได้นิ่งนอนใจนะครับอย่างที่เห็นที่เพิ่ง effective ไปเรื่องภาษี VES หรือว่า VAT บนelectronic service เนี่ยก็เพิ่งออกมานะครับก็เป็นถือว่าเป็นการพัฒนาระบบภาษีทางตรงทางอ้อมเนี่ยให้มันเหมาะสมกับบริบทของโลกนี้ละมากขึ้นแล้วแต่ว่าเราก็จะอยากเสนอให้ว่ามาตรฐานภาษีเนี่ยก็ต้องยืดหยุ่นเช่นเดียวกันนะครับให้เหมาะกับโครงสร้างภาษีที่แตกต่างกันระหว่างในแต่ละประเทศได้นะครับแล้วก็ผู้ให้บริการที่มาจากแต่ละประเทศเนี่ยก็มีฐานแตกต่างกันก็คืออยากให้เก็บภาษีอย่างเหมาะสมแล้วก็พร้อมสร้าง environment ในการแข่งขันที่เหมาะสมด้วยนะครับข้อ3นะครับคือการพัฒนาข้อตกลงร่วมอันนี้ก็ตรงไปตรงมานะครับก็คือใช้แนวทางการแก้ไขปัญหานะครับหรือ dispute settlement ในเวทีสากลเนี่ยเพื่อให้ได้รับความเห็นชอบจากทุกฝ่ายเวลามามีปัญหาประเด็นเรื่องของเรื่องเนี้ยเรื่องการเก็บภาษีนะครับที่อาจจะโดนอาจจะมีการโต้แย้งกันได้นะครับแล้วก็อาจจะรวมการเพิ่มหน้าในการเจรจานะครับในกับประเทศที่ได้ประโยชน์จากระบบเช่นประเทศเจ้าของแพลตฟอร์มรายใหญ่ๆนะครับอันนี้อาจจะร่วมมือกันในระดับภูมิภาคหรือในเชิงของในกลุ่มเศรษฐกิจนะครับที่จะไปช่วยเจรจาต่อรองว่าเฮ้ยอยู่เข้ามามีบทบาทในกลุ่มภูมิภาคเราเยอะนะแล้วก็เราจะสามารถตกลงหาเรื่องอย่างไรได้บ้างเพื่อให้มีการเก็บภาษีอย่างเหมาะสมแล้วก็สุดท้ายเป็นเรื่องของระบบนะครับเป็นเรื่อง interoperability ให้มันมีความมาตรฐานนะครับเชื่อมโยงข้อมูลกันจะได้ไม่มีการเก็บภาษีซ้ำซ้อน
นะครับแล้วก็ระบบออโตเมชันอย่างที่คุณอังเกอร์บอกนะครับว่ามันต้องมีความสอดคล้องกันทั้งในระบบออโตเมชันแต่ละประเทศแล้วก็มีการควรจะมี working group นะครับในการพัฒนาระบบภาษีดิจิตอลเนี่ยต่อเนื่องจะได้มีฐานข้อมูลเพื่อพัฒนา policy decision ต่อไปให้แก่ policy maker นะครับทั้งในประเทศแล้วก็ในระดับระหว่างประเทศก็จะเป็นก้อนแรกนะครับจะเป็นเรื่องของ taxนะครับอันนี้ไม่แน่ใจว่ามีคำถามขั้นไหมครับไม่งั้นผมอาจจะขออนุญาตไปต่อที่อีกเซสชันหนึ่งเลยมีไม่เอ่ยน่าจะยังไม่มีนะครับในคำถามของเซสชันของแท็กยังไงถ้าเกิดมีคำถามอะไรเพิ่มเติมเดี๋ยวรวบไปไว้ช่วงท้ายก็ได้นะครับมีนะครับมีหนึ่งท่านเชิญครับคุณพีรพันธ์ครับครับสวัสดีครับคือผมได้ยินข่าวมาว่าตัว de minimis ที่เจอของไทยที่มันต่ำกว่า 1,500 ครับจะได้รับสิทธิ์ทางภาษีตรงนี้ผมได้ยินข่าวมาตั้งแต่แบบช่วงต้นปีแล้วไม่ทราบว่าทางทีมได้ศึกษาไหมครับว่าความเป็นไปได้ว่าข่าวที่เขาบอกว่าเขาจะมีการปรับเปลี่ยนตัวช่วงเลนส์ดิมินิมิสตรงเนี้ยครับหรือบางทีอาจจะไม่ให้มีดิมินิมิสออกอีกแล้วอะครับจากคันนี้เป็นข่าวที่ทางพวกสื่อต่างๆเขาเล่นกันประมาณช่วงต้นปีอะครับมี possibility ประมาณไหนไหมครับจากที่ได้การศึกษามาครับขอบคุณครับตอนนี้เท่าที่ทราบมานะครับในข่าวที่โพสต์ผมก็ได้เห็นข่าวด้วยเหมือนกันแต่ว่าเขากรมน่าจะเป็นศุลกากรนะครับได้บอกว่ามีแนวคิดว่าจะศึกษานะครับโดยยังไม่ได้มีผลการศึกษาหรือผมก็ไม่แน่ใจว่าเขาได้เริ่มการศึกษาหรือยังว่าการลด de minimis ลงเนี่ยจะมีเอฟเฟกต์เท่าไหร่นะครับเหมือนเขาออกนโยบายว่าจะให้ไปลองศึกษามาว่าถ้าลดแล้วจะมีเอฟเฟกต์เท่าไหร่นะครับเพราะว่าเขาต้องการจะเพิ่มฐานภาษีนะครับแต่ในขณะเดียวกันก็อย่างที่กล่าวไปมันก็จะเอฟเฟกต์บรรยากาศเนาะในการนำเข้าสินค้าระหว่างประเทศแต่ยังเป็นแค่แนวทางการศึกษาเท่านั้นครับส่วนตัวแล้วยังไม่เห็นผลกระทบแล้วก็ยังไม่เห็นผลการศึกษานั้นๆครับครับเชิญครับดร.รัชดาครับขอช่วยเพิ่มข้อมูลนิดเดียวค่ะในเรื่องของ de minimis สำหรับประเทศไทยแล้วก็สถานการณ์ที่ทางกรมศุลกากรกำลังทำการศึกษาอยู่วันนี้ตามนั้นนะคะอย่างไรก็ตามเนี่ยในมุม de minimis อาจจะมอง2มุมก็คือเรา de minimis ไม่เก็บภาษีศุลกากรก็คือไม่เก็บ tariff นะฮะแต่ว่าอาจจะกลับมาดูที่เรื่อง sales tax กลับมาดูเรื่อง VAT นะคะปัจจุบันกรมศุลกากรเนี่ยประกาศยกเว้นการเก็บภาษีเนี่ยนะฮะแต่ยังเป็นการยกเว้นการเก็บภาษีพอยกเว้นการเก็บศุลกากรแล้วก็เลยยกเว้น VAT ไปด้วยแต่จริงๆถ้าเกิดว่าจะไม่เก็บศุลกากรไม่เก็บภาษีที่ tariff แต่ยังเก็บ VAT แต่ไปเก็บ VAT นะฮะอันนี้ก็เป็นทิศทางที่เป็นไปได้มีพี่แจ็คฉันพัฒน์ยกมือครับแจ็คเชิญค่ะครับสวัสดีครับฉันพัฒน์จากกรมส่งเสริมการค้าระหว่างประเทศนะครับก็ขอถามเรื่อง e-service นิดนึงผมมีความสับสนเรื่องนี้ผมไม่แน่ใจว่าทางกรมสรรพากรอย่างนี้หรือเปล่าคือถ้าที่เคยฟังเนี่ยe-service ครั้งแรกก็คือเป็นเรื่องเซอร์วิสอย่างเดียวอย่างที่โชว์ในภาพนี่นะครับแต่พอคุยอีกครั้งเขาบอกว่าจริงๆมันรวบรวมพวกแพลตฟอร์มขายของด้วยนะครับทีเนี้ยก็เลยอยากจะสอบถามว่าสรุปมันไม่รู้ว่ามีใครทราบว่าตกลงรวมพวกแพลตฟอร์มขายสินค้าหรือเปล่าแล้วก็เข้าใจว่าจะส่วนใหญ่แพลตฟอร์มขายสินค้าต่างชาติที่มาทำธุรกิจในประเทศไทยก็มีจดทะเบียนธุรกิจในประเทศไทยซึ่งมันจะเข้าภาษีทางตรงอยู่แล้วนะครับแต่ที่ผมไม่แน่ใจว่าเราครบทุกตัวหรือเปล่าแล้วในกรณีในอนาคตถ้าเกิดมีแพลตฟอร์มขายสินค้ามันในประเทศเนี่ยเราจะมีแนวทางดำเนินการเก็บภาษีอย่างไรครับก็ถามเท่านี้ครับไม่แน่ใจว่าในห้องนี้มีทางสรรพกรเขาจะมาช่วยตอบประเด็นนี้ไหมครับผมก็หนูขออนุญาตนิดหนึ่งค่ะคือโดยหลักการเนี่ยการซื้อขายในประเทศมันต้องแวดอยู่แล้วมันต้องส่งแวดอยู่แล้วนะฮะมันการจดทะเบียนว่าจะส่งแวดเนี่ยถ้าเกิดว่าคนที่ซื้อขายสินค้าตะกี้มันจะเป็นสินค้าหรือบริการก็ตาม
อันล่าสุดเนี่ยถ้าชื่อถ้าเข้าใจตรงกันว่าถ้าชื่อเนี่ยมันคือเซอร์วิสนะฮะแต่ในส่วนของสินค้าเนี่ยคิดว่ามันน่าจะตกอยู่ในกลุ่มที่ต้องส่งแวดอยู่แล้วแต่ว่าการแต่ตะกี้เนี่ยคุณอังเคอร์ก็ได้พูดถึงประเด็นเรื่องของการทำงานร่วมกันกับเมอร์เชนนะฮะในการจัดเก็บแวดจัดส่งแวดฮะอันนี้เดี๋ยวยังไงไปทำการบ้านเพิ่มให้ค่ะโอเคครับก็ขอบพระคุณคำถามแล้วก็ดร.ชฎานะครับในทีมที่ปรึกษาที่ก็จะมาช่วยตอบคำถามช่วยผมตอบในวันนี้ด้วยนะครับก็เดี๋ยวผมขออนุญาตนะครับเดี๋ยวไปในเซสชั่นถัดไปเลยนะครับจะได้มีเวลาในการแถลงผลการศึกษาเพิ่มเติมในวันนี้เซสชั่นถัดไปนะครับจะเป็นเรื่องของIPR นะครับหรือเรื่องของการคุ้มครองทรัพย์สินทางปัญญานะครับบนอีคอมเมิร์ซแพลตฟอร์มก็ในวันนี้เนี่ยจะมาพูดถึงว่าทำไมอีคอมเมิร์ซกับการคุ้มครองทรัพย์สินปัญญาเนี่ยมันถึงเป็นประเด็นที่เกี่ยวข้องกันนะครับแน่นอนแล้วครับว่าพูดถึงนิยามก่อนนะครับอันนี้ก็เป็นภาพง่ายๆนะครับที่ทุกหน่วยงานด้านทรัพย์สินปัญญาทั่วโลกเนี่ยหลักๆก็ใช้นิยามที่สอดคล้องกับทางไวโป้นะครับหรือองค์กรทรัพย์สินทางปัญญาโลกอยู่แล้วในเรื่องของระบุว่าทรัพย์สินปัญญาคือการสร้างสรรค์ที่เกิดจากจิตใจนะครับพวกงานประดิษฐ์งานวรรณกรรมนะครับการออกแบบสัญลักษณ์และก็ชื่อและรูปที่ใช้ในการค้านะครับทาง DAP หรือทปไทยเนี่ยทรัพย์สินปัญญาเนี่ยก็สอดคล้องกันนะครับคือบอกถึงผลงานนะครับที่เกิดจากการประดิษฐ์คิดค้นหรือการสร้างสรรค์ที่เน้นผลผลิตของสติปัญญาและความชำนาญโดยไม่คำนึงถึงชนิดของการสร้างสรรค์หรือวิธีนะครับซึ่งอันนี้ก็เป็นคีย์สำคัญนะครับจับต้องได้หรือจับต้องไม่ได้ก็ได้นะครับได้รับผลงานสร้างสรรค์เนี่ยมันได้รับการคุ้มครองทรัพย์สินทางปัญญาทั้งหมดก็เหมือนไปเร็วๆนะครับประเภทของทรัพย์สินปัญญามีอะไรบ้างนะครับอาจจะเป็นการรีแคปก็จะมีทั้งทรัพย์สินอุตสาหกรรมนะครับแล้วก็มีเรื่องของลิขสิทธิ์นะครับที่อาจจะเป็นเรื่องประเด็นที่อาจจะจับต้องไม่ได้นะครับก็จะมีส่วนทรัพย์สินทางอุตสาหกรรมก็มีแพทเทนต์สิทธิบัตรมีเทรดมาร์กนะครับมีพวก IP circuit มีเรื่องของพันธุ์พืชใหม่นะครับมี GI นะครับแล้วก็มีเรื่องของความรักทางการค้าก็จะเป็นตัวประเภทของทรัพย์สินทางปัญญาในส่วนถัดไปนะครับในเรื่องของการจัดการทรัพย์สินทางปัญญาบนแพลตฟอร์มอีคอมเมิร์ซเนี่ยมันมีอะไรบ้างในการคุ้มครองทรัพย์สินทางปัญญาเนี่ยภายใต้ระบบเศรษฐกิจโลกปัจจุบันที่มันมีสินค้าและบริการที่จับต้องได้และจับต้องไม่ได้เนี่ยแล้วมันก็หมุนเร็วขึ้นเรื่อยๆเนี่ยมันมีชาเลนจ์บางอย่างที่เกิดขึ้นนะครับในเกี่ยวข้องกับทรัพย์สินทางปัญญาเนี่ยโดยเฉพาะผู้ค้าปลีกนะครับผู้ค้ารีเทลเนี่ยบนโลกออนไลน์ก็อย่างที่ทราบกันดีนะครับพอมีสินค้าเพิ่มมากขึ้นนะครับแต่ละuser นะครับแต่ละเซลเลอร์เนี่ยก็เห็นสินค้าและบริการบนแพลตฟอร์มเนี่ยมากขึ้นเช่นเดียวกันก็ทำให้มีเซลเลอร์บางท่านนะครับที่หรือผู้ละเมิดเนี่ยก็เอาภาพนะครับหรือภาพสินค้านะครับหรือตัวสินค้าจากauthorized นะครับหรือผู้คิดคนนะครับหรือว่าเป็นเจ้าของแบรนด์เนี่ยนำไปเอาไปใช้ต่อนะครับแล้วก็อาจจะมีการละเมิดทรัพย์สินทางปัญญาเกิดขึ้นของปลอมนะครับหรือว่าของที่ไม่ได้มาตรฐานเนี่ยนำไปจำหน่ายบนแพลตฟอร์มออนไลน์เนี่ยเยอะขึ้นอย่างเห็นได้ชัดนะครับโดยใช้กลยุทธ์ทางราคาที่ถูกกว่าหรือใช้ภาพโฆษณาจากภาพต้นทางที่มันค่อนข้างน่าเชื่อถือซึ่งพอสินค้าเอาไปแล้วนะครับถึงผู้บริโภคเนี่ยก็ส่งผลต่อความเชื่อมั่นนะครับเพราะได้ไปได้ของปลอมเอ๊ะทำไมซื้อของแบรนด์นี้แล้วได้ของปลอมทั้งที่เจ้านี้บอกว่าเป็นออเทอร์ไลด์ดีลเลอร์นะครับก็เกิดความสับสนแล้วก็เกิดปัญหาในเรื่องนี้อย่างมากโดยเฉพาะบนแพลตฟอร์มออนไลน์ก็เลยมีความพยายามที่จะจัดการการthe rise of การเพิ่มขึ้นของผลิตภัณฑ์ที่ละเมิดทรัพย์สินปัญญาเนี่ยแล้วก็ประเด็นร้องเรียนที่เพิ่มขึ้นมากเนี่ยบนแพลตฟอร์มมากขึ้นนะครับตัวแพลตฟอร์มเองนะครับแพลตฟอร์มอีคอมเมิร์ซเองเนี่ยก็เลยมีระบบนะครับในการรับเรื่องร้องเรียนนะครับแล้วก็แก้ไขปัญหาเรื่องการละเมิดสิทธิในทรัพย์สินทางปัญญาโดยเฉพาะนะครับเช่นเรื่องอาลีบาบากรุ๊ปนะครับพัฒนาระบบคุ้มครองทรัพย์สินทางปัญญาโดยใช้ AI นะครับเข้ามาคอยจับนะครับว่าภาพนี้ซ้ำไหมนะครับข้อมูล specification ของโปรดักต์นี้ซ้ำไหมซ้ำแล้วเป็น authorized dealer หรือเปล่านะครับหรือว่าเป็นผู้ขายที่ได้รับการอนุญาตจากเจ้าของแบรนด์หรือเปล่านะครับอันนี้ก็จะเป็นการนำเทคโนโลยีเนี่ยมาช่วยในการกรอง
พื่อแก้ปัญหาเรื่องของการละเมิดทรัพย์สินธรรมยานบนแพลตฟอร์มอีคอมเมิร์ซครับทีนี้แล้วกลับมาดูการจัดการเนี่ยที่ผมพูดถึงนะครับไม่ว่าจะเป็นเรื่องของการใช้ AI ใช้การ image recognition นะครับในการเช็คว่าภาพตรงกันไหมนะครับมี data collaboration platform นะครับฐานข้อมูลผลิตภัณฑ์ในการตรวจจับทันทีเนี่ยซึ่งระบบที่พูดถึงไปเนี่ยก็ช่วยให้อาลีบาบาเนี่ยสามารถระบุรูปภาพกว่า600กว่าล้านรูปนะครับด้วยความแม่นยำที่มากกว่า 97% เนี่ยตรวจจับผลิตภัณฑ์ที่เมื่อรับสินธรรมยาได้ทันทีเลยนะครับที่มีการลงขายพอลงขายปุ๊บเขาก็จะไประบบก็จะไปเช็คแล้วว่ามีภาพซ้ำนะมีการละเมิดนะแล้วก็ทำให้แพลตฟอร์มเนี่ยได้เอาสินค้าที่ละเมิดทรัพย์สินธรรมยาเนี่ยออกจากแพลตฟอร์มเนี่ยไปได้จำนวนมากนะครับซึ่งวิธีนี้ก็เอฟเฟกตีฟกว่ารอรับแจ้งนะครับจากผู้ถือครองทรัพย์สินธรรมยาเนี่ย27เท่าก็ค่อนข้างสูงทีเดียวนะครับ 2,700% นอกจากนี้เนี่ยใน5ปีที่แล้วนะครับก็มีการสร้างความร่วมมือด้วยนะครับทำจอยฟอร์สกับผู้ถือครองทรัพย์สินธรรมยาเนี่ยครับมันมีทำระบบ IP Joy Force นะครับที่จำลอง Big Data ในการแจ้งเตือนเช่นเดียวกันเพื่อทำการแจ้งเตือน Alert ไปยังเจ้าของทรัพย์สินธรรมยาว่ามีผลิตภัณฑ์ที่มีการละเมิดของคุณนะนะครับซึ่งก็จะช่วยคุ้มครองทรัพย์สินธรรมยาได้ภายในคลิกเดียวพอไปละเมิดปุ๊บแล้วเจ้าของทรัพย์สินธรรมยาเนี่ยรับรู้ก็สามารถกดรับรู้แล้วก็ไปจัดการเรื่องต่อนะครับว่าจะมีการร้องเรียนยังไงบ้างอันนี้ก็จะเป็นการแก้ปัญหาของแพลตฟอร์มแน่นอนนะครับในฝั่งประเทศไทยก็มีกรมสินธรรมยานะครับเป็นโฟกัสพอยต์หลักก็ได้ทำ MOU นะครับกับกรมพัฒนาธุรกิจค้าแล้วก็กรมส่งเสริมการค้าระหว่างประเทศแล้วก็ในการส่งเสริมการค้าระหว่างประเทศแล้วก็เจ้าของสิทธิในทรัพย์สินทางปัญญาต่างๆผู้ประกอบการด้านอินเทอร์เน็ตนะครับแพลตฟอร์มต่างๆเช่นอย่างที่แพลตฟอร์มใหญ่ๆนะครับ Lazada Shopee Jedisentan ที่ผ่านมาโดยสาระสำคัญเนี่ยคือการระงับการจำหน่ายสินค้าละเมิดสิทธิ์ในทรัพย์สินธรรมยาบนแพลตฟอร์มออนไลน์แล้วก็เพิ่ม awareness ด้วยนะครับในเรื่องทรัพย์สินธรรมยาให้แก่ผู้ค้าเช่นเดียวกันไม่ว่าจะมีเจตนาหรือไม่เจตนาก็ตามนะครับโดย MOU เนี่ยก็มีเจตนาให้กำหนดร่วมกันในการกำหนดกรอบในการป้องปรามนะครับการละเมิดทรัพย์สินธรรมยาบนแพลตฟอร์มให้ชัดเจนมากขึ้นซึ่งในการ MOU เนี่ยทปเองนะครับก็มี MOU กับสำนักงานทรัพย์สินปัญญาของจีนเช่นเดียวกันนะครับโดยมีการตั้งผู้ประสานงานจาก2ประเทศเพื่อร่วมแก้ไขปัญหาหากเกิดกรณีละเมิดทรัพย์สินธรรมยาระหว่างกันนะครับก็แน่นอนว่าทำไมเราถึงทำกับสำนักงานทรัพย์สินธรรมยาของประเทศจีนนะครับก็เราก็มีวอลลุ่มนะครับในการซื้อขายแล้วก็ค่อนข้างเยอะแล้วก็ปัญหาในการละเมิดเนี่ยก็เป็นก่อนคู่พิพาทกันระหว่างผู้ประกอบการจีนกับยูเซอร์ไทยกับเจ้าผู้ถือสิทธิ์ของสิทธิ์ทรัพย์สินธรรมยาในประเทศไทยเนี่ยก็ค่อนข้างเยอะแล้วก็ยังพอเห็นได้อยู่นะครับบนแพลตฟอร์มไม่ว่าจะเป็น Facebook หรือว่าแพลตฟอร์มอีคอมเมิร์ซก็ตามเนี่ยก็ยังเห็นอยู่ที่เอาภาพมาแล้วก็ภาพที่เอาภาพจากต้นทางมาเลยนะครับแล้วก็บอกว่าแบรนด์นี้ร้านนี้เนี่ยลดกระหน่ำนะครับแล้วก็ให้ราคาที่ถูกกว่าตลาดหรือราคามาตรฐานอย่างมากนะครับแล้วก็มีหลายๆยูเซอร์นะครับหลายๆผู้ซื้อเนี่ยก็หลงเข้าไปแล้วก็ซื้อแล้วก็ได้สินค้าที่ไม่ใช่ของแท้หรือว่าสินค้าที่ไม่ได้คุณภาพแล้วก็มีเรื่องร้องเรียนตามมาเนี่ยจำนวนมากนะครับก็จะการมี MOU เนี่ยก็มีผู้ประสานทำให้การรับเรื่องร้องเรียนแล้วก็การแก้ไขปัญหาเรื่องเนี้ยทำได้เร็วขึ้นนอกจากนี้นะครับอันนี้อาจจะเป็นเรื่องที่ไม่ได้เกี่ยวโดยตรงขนาดนั้นแต่ว่านอกจากนี้เนี่ยทปก็ได้พูดถึงการเร่งรัดนะครับในเรื่องของการจดทะเบียนคุ้มครอง GI นะครับในต่างประเทศเพื่อเป็นสร้างโอกาสทางการค้าแล้วก็สร้างมูลค่าเพิ่มให้กับสินค้า GI ของไทยเช่นเดียวกันนะครับคืออันนี้ในการเร่งรัดเนี่ยอาจจะไม่ได้เพื่อแก้ไขปัญหา cross border e-commerce อย่างเดียวนะครับแต่เป็นการเพิ่มนะครับเพิ่มโอกาสทางการค้าแล้วก็ป้องกันการละเมิดที่เกิดขึ้นในภาพรวมนะครับโดย GI ต่างๆนะครับที่ไปขึ้นในต่างประเทศเนี่ยก็มีทั้งในสภาพยุโรปนะครับพวกกาแฟนะครับดอยตุงดอยช้างข้าวสังหยดนะครับในอินเดียเป็นพวกความไหมนะครับในเวียดนามมีขึ้น GI ในพวกเส้นไหมในกัมพูชามีกาแฟดอยตุงแล้วก็ในหลายๆส่วนนะครับที่ยังรอการขึ้นทะเบียนเนี่ยก็จะสังเกตว่าจะเป็นสินค้าทางการเกษตรนะครับที่ไทยมีจุดเด่นในเรื่องของสินค้า GI ค่อนข้างมากนะครับ
ซึ่งจากที่กล่าวมานะครับในทรัพย์สินทางปัญญากับ cross border commerce เนี่ยมันมีความท้าทายอย่างไรบ้างก็อาจจะสรุปได้เร็วๆ4ข้อข้อแรกนะครับคือเรื่องของการพิสูจน์ความแปลกใหม่ผ่านช่องทางดิจิตอลนะครับในการพิจารณาเนี่ยสำนักงานทรัพย์สินปัญญาเนี่ยจะพิจารณาว่ามีการละเมิดหรือไม่นะครับก็ต้องมาดูความใหม่นะครับดู novelty เนี่ยว่ามันมีอยู่แล้วหรือยังนะครับอันนี้สินค้าดิจิทัลมันมีฐานใหญ่จำนวนมากเลยกับผู้ยื่นขอทรัพย์สินผู้ยื่นขอคุ้มครองเนี่ยเราจะพิสูจน์ยังไงนะครับบางทีส่งมาเป็นแค่รูปเราไม่เห็น product จริงเราเก็บครบทุกมุมหรือเปล่านะครับบางอันอาจจะซ่อนได้เนียนมากแล้วก็ไม่ก็เห็นว่ามันใหม่แต่จริงมันไม่ได้ใหม่หรือเปล่านะครับอันนี้ก็เป็นประเด็นในการพิสูจน์นะครับในการ identify เรื่องความใหม่ของสินค้าผ่านช่องทางดิจิทัลข้อ2นะครับคือเรื่องของการกำหนดสาระสำคัญของการคุ้มครองทรัพย์สินธรรมยาให้สอดคล้องกับช่องทางดิจิทัลนะครับอันนี้ก็จะเป็นเรื่องของการกำหนด definition เลยเนาะว่าเราจะคุ้มครองบนช่องทางดิจิทัลเนี่ยเราคุ้มครองมีสโคปแค่ไหนนะครับข้อ3คือความยากลำบากในการระบุนะครับว่าการละเมิดสิ่งทรัพย์สินธรรมยาบนช่องทางดิจิทัลที่มีข้อมูลมีรูปภาพมีสินค้าจำนวนมากเลยเนี่ยเกิดขึ้นและข้อสำคัญคืออาจจะมีการละเมิดเพียงแค่บางช่วงเวลานะครับบางทีเขาเอาสินค้าเนี่ยมาขายในช่วงสมมติว่าเขาบอกว่าตัวเองขายช่วง7เดือน7นะครับขายปุ๊บขึ้นแพลตฟอร์มแป๊บเดียวขายวันเดียวแล้วหายไปเลยแล้วก็ตามตัว tracking ไม่ได้อันนี้เราจะมีการไปในการติดตามผู้ละเมิดอย่างไรนะครับในการระบุสินทรัพย์สินที่ละเมิดอย่างไรบ้างอันนี้ข้อมูลก็น่าจะเข้ามาช่วยเรื่องตรงนี้ได้นะครับที่ช่วยเพิ่มความโปร่งใสนะครับบนแพลตฟอร์มแล้วก็ข้อ4นะครับเป็นเรื่องของรูปแบบมีความแปลกใหม่ไปจากเดิมมากเลยนะครับเช่นเรื่องของการจำหน่ายสินค้าโดยผู้จัดจำหน่ายที่ไม่ได้รับอนุญาตนะครับอย่างที่บอกไปแล้วมีการ parallel import เกิดขึ้นแล้วก็มีรูปแบบใหม่ๆพอเป็นช่องทางออนไลน์เนี่ยมันมี business model ใหม่จำนวนมากนะครับว่าจะเอารูปมาcop trademark มาหรือว่าจะเป็นการปรับสีปรับอะไรที่อยู่บนหน้าจอมันก็มีบางประเด็นนะครับที่มันก็ในการเช็คความใหม่หรือในการเช็คว่ามันละเมิดไหมเนี่ยหรือเป็นการหลอกตัว AI ก็ตามเนี่ยก็มีแนวทางนะครับที่ผู้ละเมิดเนี่ยเขามีแนวทางใหม่ๆนะครับในการที่จะหลบเลี่ยงช่องทางการตรวจสอบพวกนี้ไม่ว่าจะเป็นจากทั้งคนเองหรือทางระบบคอมพิวเตอร์ที่จะมาช่วยจับก็จะเป็นรูปแบบเป็นภาระที่น่าปวดหัวสำหรับregulator พอสมควรนะครับในการคุ้มครองทรัพย์สินทางปัญญาบนคอร์ดได้คอมเมอร์สที่มีข้อมูลเยอะขนาดนี้นะครับข้อ5นะครับเป็นเรื่องของการบังคับใช้นะครับทรัพย์สินทางปัญญาบนอีคอมเมิร์ซที่ซับซ้อนเพราะว่าอะไรนะครับเพราะว่าเราบังคับใช้ผ่านระบบอิเล็กทรอนิกส์คนที่เกี่ยวข้องเนี่ยอาจจะมาจากหลายประเทศเรามีเคาน์เตอร์พาร์ทหลายประเทศเลยส่วนนี้พาร์ทนี้มีการละเมิดจากคนนี้ส่วนนี้พาร์ทนี้คนนี้ละเมิดนะครับรวมกันเป็นสินค้าเดียวหรือบริการเดียวกันหรือคอนเทนต์นี้มาจากประเทศนี้นะครับแล้วผู้ละเมิดทำซับลงบนจากประเทศนี้มันมีเคาน์เตอร์พาร์ทจำนวนมากที่ทำให้การตามตัวผู้กระทำผิดหรือผู้ละเมิดเนี่ยมีความซับซ้อนหรือมีความยุ่งยากมากขึ้นนะครับข้อ6ก็คือการคุ้มครองทรัพย์สินธรรมยาของกิจการท้องถิ่นนะครับในต่างแดนอันนี้ก็ตรงไปตรงมานะครับว่าจะคุ้มครองอย่างไรข้อ7นะครับคือความรู้ความเข้าใจของฝั่ง SME เองนะครับว่าเราจะต้องคุ้มครองทรัพย์สินธรรมยาหรือตระหนักเรื่องนี้ยังไงบ้างเพื่อให้SME เองเนี่ยไม่เป็นละเมิด1แล้วก็2ป้องกันการถูกละเมิดทรัพย์สินธรรมยาเช่นเดียวกันแล้วก็ข้อ8นะครับคือการป้องกันไฮเปอร์ลิงก์หรือ Meta Tag โดยไม่อนุญาตนี่ก็เป็นประเด็นเชิงเทคนิคนะครับที่เกิดขึ้นในเรื่องของการคุ้มครองทรัพย์สินธรรมยาบน Cross-border E-commerceทีนี้หน่วยงานที่เกี่ยวข้องนะครับเกี่ยวข้องกับการป้องกันหรือคุ้มครองทรัพย์สินธรรมยาใน cross-border commerce เนี่ยมีอะไรบ้างก็หลักๆนะครับก็จะเกี่ยวกับผู้ซื้อผู้ขายแล้วก็บนแพลตฟอร์มโดยตรงนะครับเพราะว่ามันผูกอยู่กับตัวสินค้าและบริการเนาะเพราะฉะนั้นหน่วยงานที่เกี่ยวข้องแน่นอนว่าเป็นกรมทรัพย์สินธรรมยานะครับที่จะช่วยส่งเสริมแล้วก็ให้ความคุ้มครองทั้ง risk awareness และให้คุ้มครองแล้วก็การป้องปรามต่างๆแล้วก็กรมศุลกากรนะครับที่อาจจะมีบทบาทเล็กน้อยในการตรวจสอบสินค้านำเข้าส่งออกที่เข้ามาก่อนถ้ามันละเมิดนะครับสิทธิในทรัพย์สินธรรมยาของผู้ได้รับการคุ้มครอง
กฎหมายนะครับกฎหมายเนี่ยจะสังเกตว่าก็กฎหมายพระราชบัญญัติต่างๆนะครับไม่ว่าจะเป็นเครื่องหมายการค้าสิทธิบัตรลิขสิทธิ์นะครับก็มีการอัปเดตค่อยๆอัปเดตแก้ไขเพิ่มเติมมาโดยตลอดนะครับแต่ว่าในเรื่องของดิจิตอลเนี่ยเราเขาเรียกว่ายังไงดีปกติแล้วสินค้าและบริการเนี่ยเมื่อออกมาจากผู้สร้างสรรค์แล้วเนี่ยมันก็ได้รับการคุ้มครองโดยอัตโนมัติอยู่แล้วนะครับยกเว้นเนี่ยเป็นเรื่องของสิทธิบัตรหรือลิขสิทธิบัตรนะครับที่ต้องยื่นจดทะเบียนนะครับก็เป็นเขาเรียกว่าเป็นประเด็น universal นะครับสินค้าและบริการเหล่านี้มันมีการคุ้มครองต่อสิทธิบัญญัติอยู่แล้วแต่พอขึ้นบนช่องทางดิจิตอลเนี่ยหลักๆประเด็นปัญหาที่เกิดขึ้นจะเป็นเรื่องของความยุ่งยากนะครับความยากในการติดตามความยากในการ track ผู้ละเมิดนะครับแล้วก็ความยากในการคุ้มครองผู้ถือทรัพย์สินธรรมยาทีนี้ best practice นะครับในต่างประเทศนะครับมีอะไรบ้างในเรื่องแพลตฟอร์มนะครับเรื่องแรกนะครับก็จะเป็นเรื่องของแพลตฟอร์มเองเนี่ยเขามีระบบเนี่ยที่ผมกล่าวไปแล้วมี intellectual property group platform เนี่ยก็คือให้ผู้ถือครองทรัพย์สินธรรมยาเนี่ยเข้ามาเป็นมีอยู่บนระบบนี้นะครับเป็นเครื่องมือในการจัดการผู้ละเมิดก็คือลงทะเบียนกับบนแพลตฟอร์มก่อนถึงใช้งานได้ก็สามารถคลิกเดียวส่งคำร้องเรียนแล้วก็ข้อมูลสนับสนุนได้ว่ามีการละเมิดทรัพย์สินธรรมยาเกิดขึ้นนะครับเมื่อคำขอเนี่ยกดปุ๊บได้รับการยืนยันเนี่ยแพลตฟอร์มก็จะลบรายการสินค้านั้นนะออกจากแพลตฟอร์มทันทีเลยแล้วก็แจ้งบอกว่าลบแล้วนะแล้วก็ระบบเนี้ยก็สามารถตรวจสอบและจัดการการบังคับใช้ทางด้านกฎหมายได้เช่นกันนะครับหลังจากลบแล้วเนี่ยจะเป็นเรื่องร้องเรียนฟ้องร้องหรือการเก็บฟีต่างๆกับผู้ละเมิดเนี่ยในการร้องเรียนทางกฎหมายเนี่ยก็เป็นการดำเนินการทางกฎหมายต่อไปได้ด้วย Amazon นะครับก็มี Amazon Brand Registry Tool เหมือนกันนะครับให้กับผู้ถือของทรัพย์สินธรรมยาในการรายงานเหมือนกันนะครับการละเมิดสิทธิบนแพลตฟอร์มโดยไม่เสียค่าใช้จ่ายก็คือระบบเนี้ยก็สามารถผู้ถือของทรัพย์สินธรรมยานะครับหรือเจ้าของสินค้าเจ้าของแบรนด์เนี่ยก็ควบคุมหน้าผลิตภัณฑ์ของ Amazon ที่ใช้ชื่อแบรนด์ที่เป็นทรัพย์สินธรรมยาเนี่ยได้มากขึ้นนะครับมีเครื่องมือค้นหานะครับแล้วก็มีรีพอร์ตในการละเมิดที่เป็นแดชบอร์ดที่สามารถดูได้เลยว่ามันมีการละเมิดหรือมีสินค้าประเภทเดียวกับเราเนี่ยประเภทที่คล้ายๆกันเนี่ยมากน้อยแค่ไหนแล้วก็เช่นเดียวกันกับเหมือนของอาลีบาคือเราสามารถกดรีพอร์ตเพื่อลบหน้าโปรดักต์ที่ละเมิดทรัพย์สินธรรมยาได้เลยทันทีนะครับนอกจากนี้เนี่ยตัวระบบ Amazon เองนะครับก็มีเรื่องของ transparency เพื่อติดตามเลขรหัสสินค้าเฉพาะตัวของผลิตภัณฑ์เลยนะครับพวกเลข SKU ต่างๆเนี่ยมันจะต้องไม่ซ้ำกันนะครับถ้าซ้ำก็สามารถไปเช็คได้ว่ามันเป็นของปลอมหรือเปล่าเป็นเฟกหรือเปล่าแล้วก็มีบริการ Project Zero นะครับเพื่อจัดการการละเมิดด้วย machine learning อันนี้ก็จะคล้ายๆกับที่พูดถึง Alibaba ไปแล้วก็จะมีimage recognition ที่จะจำหน้าตาผลิตภัณฑ์ที่เป็นของแท้เนี่ยกับของปลอมเนี่ยเอาไปเทียบกันได้แล้วก็เพื่อกำจัดรูปของปลอมออกไปเลยในกรณีที่เป็นรูปซ้ำแล้วก็ไม่ได้รับการ verify ว่าเป็นรูปเนี้ยมาจากต้นทางแล้วก็ IP accelerator นะครับอันเนี้ยก็เป็นระบบที่ดีในการเชื่อมโยงร้านค้านะครับกับบริษัทกฎหมายเพื่อให้บริการทางกฎหมายที่เกี่ยวข้องกับทรัพย์สินทางปัญญาเลยเวลามีประเด็นเนี้ยเกิดขึ้นก็จะมีบริการทางกฎหมายเนี่ยบริษัทกฎหมายเข้าไปช่วยดูแลเรื่องนี้เลยอันนี้ผมว่าเป็น best practice ที่ดีนะครับที่จะช่วย raise awareness ของตัวร้านค้าเองด้วยแล้วก็ช่วยร้านค้าเวลาเกิดปัญหาเกิดการร้องเรียนเกิดขึ้นด้วยนะครับสักครู่นะครับนอกจากนี้นะครับก็จะมีแพลตฟอร์มเช่นเดียวกันนะครับ eBayก็เช่นเดียวกันกับคล้ายๆ Amazon ก็คือมี Verify Right Owner นะครับก็คือเจ้าของแบรนด์เจ้าของสินค้าเนี่ยก็สามารถจัดการกับการละเมิดได้ทันทีบน Verify นี้ได้ถ้าเป็น Verify Right Owner ปุ๊บก็แน่นอนว่ามี Contact Center จาก eBay ช่วยคุยนะครับว่ามีเรื่องอะไรเกิดขึ้นเข้าถึงข้อมูลแล้วที่ระบุตัวตนของผู้ใช้ eBay ที่ละเมิดนั้นๆได้นะครับแล้วก็มีการลบรายการเช่นเดียวกันกดรีพอร์ตแล้วก็ลบสินค้าที่ละเมิดได้ทันทีแล้วก็จะมีรีพอร์ตที่เป็นแดชบอร์ดที่รายงานด้านการละเมิดเนี่ยโดยเฉพาะให้กับโปรแกรมเนี่ยผู้ถือครองเนี่ยใช้โดยเฉพาะอีกก้อนหนึ่งคือ Facebook Marketplace นะครับ Facebook Marketplace เนี่ยก็ถ้าเกิดเจอการละเมิดนะครับก็แน่นอนระบบรีพอร์ตนะว่ามีการละเมิดระเบียบของชุมชนคอมมูนิตี้ไรท์ก็จะมีอย่างที่เห็นนะครับเวลา AI เขาจะจับว่ามีการลงภาพหรือมีการลงใน Facebook Marketplace ลงสินค้าที่มันน่าจะมี
การละเมิดระเบียบของชุมชนเนี่ยละเมิดในหัวข้อทรัพย์สินธรรมยาเนี่ยได้ทันทีเลยแล้วก็มีระบบ Right Manager นะครับในการระบุและจำกัดการเข้าถึงคอนเทนต์ที่มีการละเมิดทรัพย์สินธรรมยานะครับเพราะฉะนั้นเนี่ยข้อมูลที่รับการอัปโหลดให้แก่แพลตฟอร์มเนี่ยด้วยข้อมูลที่รับการอัปโหลดให้แก่แพลตฟอร์มจากถือทรัพย์สินธรรมยานะครับคือผู้ถือครองเนี่ยก็ไประบุได้ว่าอัปโหลดแบบว่ารูปนี้เป็นของฉันนะนะครับถ้าเกิดมีคนอัพคอนเทนต์หรือเนื้อหาที่มันคล้ายเคยังกันเนี่ยก็อาจจะมีการละเมิดได้นะครับก็จะเป็นเรื่องของการดูแลสิทธิในตรงนี้แล้วก็สุดท้ายคือบริการ Commerce แล้วก็ Ads IP Tool นะครับที่เปิดให้มีการค้นหาเครื่องหมายทางการค้านะครับของผู้ถือครองบนโฆษณาหรือบนโพสต์นะครับว่ามันมีการละเมิดหรือเอารูปเครื่องหมายทางการค้าของเราไปใช้หรือเปล่านะครับบนแพลตฟอร์ม Facebook เนี่ยถ้ามีพบเนี่ยก็สามารถกด Report ให้ Facebook ไปจัดการกับผู้ละเมิดได้ทันทีเช่นเดียวกันสุดท้ายนะครับก็จะเป็นข้อเสนอแนะเชิงนโยบายนะครับว่าในเรื่องของ IP เนี่ยมันมีประเด็นอะไรที่หน่วยงานที่เป็น regulator หรือหน่วยงานที่ดูแลเรื่องทรัพย์สินธรรมยาเนี่ยบน cross-border commerce เนี่ยควรจะให้ความสำคัญบ้างแน่นอนข้อแรกนะครับก็เป็นงานที่ทางทพ.นะครับดำเนินการมาโดยตลอดอยู่แล้วคือการสร้างความตระหนักนะครับว่าเราต้องรู้ว่ามันมีความทรัพย์สินธรรมยาเนี่ยมีความสำคัญอย่างไรบ้างนะครับให้กับผู้ประกอบการทั้งไทยแล้วก็ทั้งประชาชนทั้งในแง่ของการป้องกันนะครับปกป้องทรัพย์สินธรรมยาของผู้ถือครองหรือผู้สร้างสรรค์และก็การที่จะไม่ไปละเมิดนะครับทรัพย์สินธรรมยาของเขาให้เห็นว่ามันมี penalty หรือมันมีโทษเนี่ยมากน้อยแค่ไหนแล้วก็ส่งผลต่อภาพลักษณ์ของผู้ประกอบการในประเทศมากน้อยแค่ไหนนะครับก็จะเป็นเรื่องที่จะต้อง raise awareness กันต่อไปนะครับอีกข้อหนึ่งนะครับคือเรื่องของระบบอันนี้เป็นเรื่องสำคัญนะครับที่อยากจะให้หน่วยงานที่เกี่ยวข้องเนี่ยให้ความสำคัญคือระบบในการตรวจสอบการละเมิดในยุคที่ cross-border commerce มีสินค้าเป็นล้านๆชิ้นขึ้นบนระบบต่อวันเนี่ย เราจะมีวิธีการตรวจสอบการละเมิดทรัพย์สินธรรมยามีระบบ alert ในการแจ้งเตือนการละเมิดทรัพย์สินธรรมยาเนี่ยได้อย่างไรบ้างนะครับก็เลยอยากจะเสนอในเรื่องของการทำแนวทางนะครับในการพัฒนาระบบโดยอาศัยความร่วมมือนะครับกับผู้ที่เกี่ยวข้องในหลายภาคส่วนไม่ว่าจะเป็นกลุ่มผู้สร้างสรรค์เองนะครับตัวแพลตฟอร์มเองที่จะต้องมาช่วยดูผู้ประกอบการและก็ผู้บริโภคนะครับโดยเฉพาะตัวแพลตฟอร์มอย่างที่เห็นใน best practice ที่กล่าวไปเนี่ยตัวแพลตฟอร์มเองก็จะมีระบบที่จะมาช่วยดูเรื่องของการละเมิดสิทธิในทรัพย์สินธรรมยาเนี่ยทุกแพลตฟอร์มเลยแพลตฟอร์มใหญ่ๆต้องมีเพราะว่าอะไรนะครับเพราะว่าแพลตฟอร์มใหญ่ๆเนี่ยถ้าเกิดมีสินค้าที่ละเมิดทรัพย์สินธรรมยามีสินค้าของปลอมเนี่ยอยู่บนแพลตฟอร์มจำนวนมากนะครับก็ทำให้แพลตฟอร์มเองอ่ะไม่น่าเชื่อถือนะครับแล้วก็เจ้าของแบรนด์หรือผู้สร้างสรรค์เนี่ยแบรนด์รายใหญ่เนี่ยก็อาจจะไม่อยากจะเอาสินค้าเนี่ยไปลงบนแพลตฟอร์มนั้นๆนะครับเพราะก็มีสิทธิ์ที่จะสินค้าถูกละเมิดแล้วก็ไม่ได้รับการดูแลทำให้ฐานลูกค้าเนี่ยก็เสียทั้งชื่อเสียงแล้วก็ฐานลูกค้าเนี่ยก็หายไปด้วยอันนี้เราก็จะสามารถไปคุยกับทางแพลตฟอร์มซึ่งแพลตฟอร์มก็ยินดีที่จะจัดการกับเรื่องประเด็นพวกนี้อยู่แล้วนะครับเพราะส่งผลต่อภาพลักษณ์แล้วก็ฐานลูกค้าของตนเองนอกจากนี้นะครับก็เป็นเรื่องของมาตรฐานนะครับอันนี้ก็เป็นมาตรฐานของระบบการตรวจสอบการละเมิดที่เป็นไกด์ไลน์ที่แพลตฟอร์มต้องปฏิบัติตามนะครับอันนี้อาจจะเป็นเรื่องประเด็นเชิงเทคนิคนะครับเชิงข้อมูลว่าแล้วถ้ามีระบบตรวจสอบการละเมิดแล้วเนี่ยมาตรฐานของระบบมาตรฐานในการดึงข้อมูลออกมานะครับจากแพลตฟอร์มเองที่มีความมั่นคงปลอดภัยเนี่ยควรจะเป็นอย่างไรนะครับเพื่อเข้ากับเพื่อเชื่อมกับหน่วยงานที่มีอำนาจหน้าที่ในการตรวจสอบเช่นทปหรือว่าระบบออโตเมชันที่อาจจะเกิดขึ้นในอนาคตของหน่วยงานที่มาดูแลเรื่องนี้อาจจะเป็นหน่วยงานลูกหรือเปล่านะครับหรือหน่วยงานย่อยในทปเองจะต้องมีมาตรฐานของตัวระบบมาตรฐานในการเชื่อมโยงข้อมูลที่น่าเชื่อถือและปลอดภัยที่ทั้งแพลตฟอร์มก็โอเคในการแชร์ข้อมูลแล้วก็ทั้งตัวหน่วยงานภาครัฐก็โอเคในเรื่องของความปลอดภัยของข้อมูลที่ไหลเข้ามายังระบบเช่นเดียวกันนะครับอันนี้ก็เอ็นด้าก็อาจจะช่วยดูเรื่องมาตรฐานตรงนี้ได้แล้วก็อีกข้อหนึ่งนะครับคือเรื่องของพัฒนาข้อตกลงร่วมหรือการทำ MOU ต่างๆนะครับการ collaboration หรือการทำ network ต่างๆเนี่ยก็แน่นอนว่ามีการทำมาโดยตลอดอยู่แล้วแหละนะครับอย่างที่ได้กล่าวไปการทำ MOU กับทางจีนหรือว่ากับแพลตฟอร์มแล้วก็หน่วยงานที่เกี่ยวข้องในประเทศเองเนี่ยก็ยังต้องขยายนะครับการทำข้อตกลงร่วมเนี่ยไปเรื่อยๆเพราะว่ามันก็จะมีผู้เล่นแร่ใหม่เข้ามาอีกนะครับก็ให้เขาเข้าใจแนวทาง
ร่วมกันนะครับในการคุ้มครองทรัพย์สินธรรมยานะทั้งในภาพความตกลงร่วมมือกันระหว่างองค์กรภายในเองแล้วก็ในองค์ในเวทีสากล นะครับในประเด็นของไวโป้เองเนี่ยมันมีประเด็นการคุ้มครองสิทธิมัญญาอย่างไรบ้างมันมีระบบบนไวโป้มีระบบอะไรบ้างที่ผู้ประกอบการหรือแพลตฟอร์มเองก็ต้องรู้นะครับว่ามันใช้บริการอะไรตรงนั้นก็ได้ถ้าเกิดไม่มีระบบในประเทศในช่วยดูแล้วก็อีกข้อหนึ่งคือเรื่องของการผลักดันการเจรจาข้อตกลงกับประเทศคู่ค้าสำคัญกับตลาดสำคัญในอนาคตอย่างที่กล่าวนะครับว่าถึงแม้สินค้าสิทธิมัญญาเนี่ยมันมีการคุ้มครองอยู่แล้วแหละแต่การที่ไปผลักดันข้อเจรจาในเรื่องของทรัพย์สินปัญญาเพิ่มเติมเนี่ยกับประเทศคู่ค้าตลาดเนี่ยก็จะช่วยเพิ่มคอมมิตเมนต์นะครับในแล้วก็เพิ่ม impact ของเรื่องของการคุ้มครองทรัพย์สินปัญญาเนี่ยบนช่องทางดิจิตอลเนี่ยได้เข้มแข็งยิ่งขึ้นได้ดียิ่งขึ้นนะครับก็วันนี้ก็จะเป็นเรื่องของทรัพย์สินปัญญากับ cross border commerce ในเซสชั่นที่2วันนี้นะครับผมขออนุญาตดูนะครับว่ามีคำถามจากทางฟลอร์ขึ้นมาหรือเปล่านะครับสามารถถามได้เลยนะครับหรือว่าถ้ายังไม่มีคำถามหรือยังคิดไม่ทันก็ยังไงเดี๋ยวเก็บรวบได้นะครับตอนนี้เรียนเชิญนะครับอาจจะมีทั้ง5นาทีที่จะให้ถามแล้วก็เดี๋ยวไปที่เซสชั่นถัดไปครับทางไลฟ์มีคำถามจากทางไลฟ์ไหมครับโอเคครับถ้ายังไม่มีคำถามในประเด็นเรื่องของ IPR กับเรื่อง Cross Border Commerce เนี่ยผมขออนุญาตไปต่อที่เซสชันถัดไปนะครับเซสชันถัดไปจะเป็นเซสชันที่พูดถึงการแถลงผลการศึกษานะครับของโครงการนี้ก็จะเป็นการสรุปผลการศึกษาของโครงการนี้ในตลอด9เดือนที่ผ่านมานะครับโดยดร.วัชรัตน์ลีลาวัฒน์นะครับที่ปรึกษาเกียรติยศของบริษัทบริการคอมมานีประเทศไทยนะครับเดี๋ยวผมขออนุญาตเรียนเชิญดร.วัชรัตน์ครับขอบคุณครับคุณชานนท์ครับสวัสดีนะครับทุกท่านครับวันนี้ผมก็จะมาในส่วนของการแถลงผลการศึกษานะครับซึ่งส่วนหนึ่งเนี่ยนะครับก็พรีเซนต์โดยคุณชานนท์มาแล้วนะครับส่วนของผมเนี่ยก็คือจะเป็นประเด็นในเรื่องของข้อเสนอแนะนะครับถ้าดูในตามตัวสไลด์ของคุณชานนท์เนี่ยนะครับที่เกี่ยวข้องกับ ecology ของ e-commerce เนี่ยนะครับสไลด์ที่2ของคุณชานนท์เนี่ยนะครับที่พรีเซนต์ไปนะครับecology ของ e-commerce เนี่ยมันมีผู้เกี่ยวข้องเนี่ยมากมายแล้วมันมีประเด็นที่เกี่ยวข้องมากมายเรา identify ประเด็นที่มันเกี่ยวข้องไว้เนี่ยทั้งหมด15ประเด็นด้วยกันนะครับเพราะฉะนั้นเนี่ยข้อเสนอแนะเนี่ยที่สำหรับโครงการนี้เนี่ยก็คือจะล้อตาม ecology แล้วก็ประเด็นที่ท้าทายนะครับ15ประเด็นที่เกี่ยวข้องนะครับโดยที่โกของเป้าหมายนะครับของการที่เสนอแนะเนี่ยนะครับเราก็ต้องคือมันต้องหาบาลานซ์นะครับเราระหว่างการที่จะ facilitate e-commerce และการที่จะควบคุม e-commerce ได้อย่างมีประสิทธิภาพนะครับให้มันมี fairness ให้มันมีไม่มี cyber security เกิดเป็นการป้องกัน cyber security เป็นการป้องกันเรื่องการละเมิดทรัพย์สินทางปัญญาแล้วก็การเก็บภาษีนะครับคือมัน2 ส่วนเนี่ยก็คือในส่วนของ facilitate กับเรื่องของการ control เนี่ยมันต้องหาจุดบาลานซ์ที่สำคัญซึ่งผมก็จริงๆมันก็ยากนะครับที่จะบอกว่าอะไรที่มันจะเป็นจุดที่บาลานซ์ที่สำคัญถ้าเกิดมันเป็นเอ็กซ์ตรีมเคสไปเลยเนี่ยมันสามารถที่จะปฏิบัติได้ง่ายแต่ว่าพอมันไฟบาลานซ์เนี่ยตรงไหนมันคือบาลานซ์นะครับอันนี้มันก็ต้องมาแล้วแต่นะครับมุมมองของแต่ละประเทศลักษณะของตลาดลักษณะของผู้บริโภคและลักษณะของผู้ให้บริการนะครับขอสไลด์ต่อไปเลยครับในประเด็นแรกที่เราจะพูดถึงเนี่ยครับคือข้อเสนอแนะที่เกี่ยวข้องกับการอำนวยความสะดวกทางการค้านะครับก็คืออันนี้คุณแองเกอร์จาก World Bank เนี่ยได้พูดไปแล้วนะครับในส่วนที่คือเราจะต้องsimplify นะครับตัว custom procedures ต่างๆนะครับให้มันง่ายขึ้นนะครับแล้วก็ในเรื่องของ risk management เนี่ยนะครับอันนี้ก็คือเป็นสิ่งที่สำคัญคือถ้าเราต้องการ control มากเนี่ยนะครับการที่เราจะเช็คสินค้าทุกอย่างเนี่ยทุกหน่วยเนี่ยนะครับมันก็ทำให้เสียเวลามากนะครับแต่ถ้าเราฟาซิลิเทตเนี่ย
เราก็จะไม่ต้องเช็คเลยปล่อยให้มันไหลเข้าไหลออกโดยง่ายนะครับอันนั้นก็คือเป็นการฟาซิลิเทตแต่ว่าอย่างไรก็ตามอย่างที่บอกไปว่าเราต้องหาบาลานซ์ในการที่จะคอนโทรลให้ได้อย่างมีประสิทธิภาพและในขณะเดียวกันก็คือฟาซิลิเทตการไหลเข้าของสินค้าผ่านทางช่องทางอีคอมเมิร์ซนะครับอย่างที่คุณชานนท์พูดถึงนะครับในวันหนึ่งเนี่ยสินค้าเป็นล้านๆชิ้นผ่านเข้ามาเนี่ยนะครับด้วยระบบด้วยจำนวนคนเนี่ยนะครับก็จะให้ไปเช็คสินค้าทุกชิ้นเนี่ยมันก็ยากเกินไปนะครับแต่เราก็ต้องหาในเรื่องของการเรื่องของ risk management เนี่ยนะครับมันจะทำยังไงให้สามารถที่จะตรวจสอบสินค้า randomly ได้อย่างมีประสิทธิภาพนะครับคุณชนนแล้วก็คุณแองเกิลได้พูดถึงเรื่องของdi minimis นะครับอันนี้ก็คือเป็นประเด็นสำคัญอีกประเด็นหนึ่งนะครับของไทยเนี่ยนะครับขณะนี้อยู่ที่ 1,500 เหรียญนะครับซึ่งถ้าดูในสไลด์ของคุณแองเกิลเนี่ยนะครับประเทศไทยเนี่ย dim minimis ของเราเนี่ยอยู่ในระหว่างไม่เกิน200 US ดอลลาร์นะครับซึ่งของเราก็ประมาณ48 US ดอลลาร์นะครับแต่ว่าในของทาง EU เนี่ยก็สีเดียวกับเราอ่ะก็คือสีเหลืองสีเดียวกับเราก็คือไม่เกิน200 US ดอลลาร์แต่เขาอาจจะ dim minimis ก็อาจจะเยอะกว่านะครับในของสหรัฐออสเตรเลียเนี่ยเห็นชัดเลยว่าไอ้ตัว dim minimis เนี่ยเขาเยอะมากนะครับคือสินค้าเนี่ยต้องมี valueสูงอย่างของออสเตรเลีย780กว่า US ดอลลาร์เนี่ยนะครับสินค้าเขามีมูลค่าสูงนะครับถ้าต่ำกว่า780กว่า US ดอลลาร์เนี่ยตามที่กำหนดไว้ de minimis เนี่ยก็คือไม่ต้องเก็บภาษีศุลกากรนะครับแต่ถ้าเกินกว่าเนี่ยนะครับก็จะเก็บภาษีศุลกากรนะครับซึ่ง US กับออสเตรเลียเนี่ยมีอะไรอะแนวทางคล้ายๆกันในการที่จะผลักดันและสนับสนุนอีคอมเมิร์ซนะครับในอีคอมเมิร์ซสมัยก่อนเนี่ยนะครับในผมเข้าสู่วงการอีคอมเมิร์ซโดยการที่เป็นผู้บริโภคนะครับตั้งแต่ปี1996หลายปีมาแล้วนะครับก็ใช้ eBay ตอนนั้นนะครับตอนนั้นเนี่ยคือมันคือฟาซิลิเทตเยอะมากคือภาษีระหว่างรัฐเนี่ยก็ยังไม่เก็บเลยนะครับในเรื่องของอีคอมเมิร์ซเนี่ยถ้าผ่านช่องทางอีคอมเมิร์ซเนี่ยนะครับสั่งของจากอีคอมเมิร์ซเนี่ย เสียแต่ค่าขนส่งนะครับแต่ภาษีระหว่างรัฐในสหรัฐอเมริกาเนี่ยนะครับก็ไม่ได้เก็บไม่มีการเก็บภาษีแต่เดี๋ยวนี้มีการเก็บภาษีระหว่างรัฐเกิดขึ้นแล้วนะครับเนี่ยในเรื่องของ de minimis เนี่ยกลับมาที่ de minimis ในระดับของประเทศเนี่ยนะครับของไทยอยู่ที่1,500เหรียญ1,500บาทนะครับ48US ดอลลาร์นะครับก็มีการคุยกันว่าจะมีการปรับดีไหมนะครับเพื่อฟาซิลิเทตให้มากขึ้นหรือว่าจะลดดีไหมเพื่อให้มันสามารถเก็บภาษีได้มากขึ้นแต่บางประเทศเนี่ยในลาตินอเมริกานะครับอย่างเช่นปานามาคอสตาริกาเนี่ยนะครับดีมินิมิสเป็นศูนย์นั่นหมายความว่าสินค้าที่ผ่านช่องทางอีคอมเมิร์ซเข้ามาทั้งหมดนะครับจะมีการเก็บภาษีนะครับซึ่งมันก็ทำให้ช้านะครับและเก็บภาษีนี่เก็บภาษีไอ้สินค้าเล็กๆเนี่ยก็เก็บภาษีได้นิดเดียวนะครับบางทีเนี่ยมันก็ต้องเทรดออฟซึ่งกันและกันนะครับในเรื่องของพัฒนาระบบไอ้คัสตอมอะไรซิงเกิลวินโดว์นะครับต้องมีความร่วมมือกันในการที่พัฒนาระบบไอ้ซิงเกิลวินโดว์นะครับพัฒนาตามมาตรแล้วก็พัฒนาระบบอื่นๆตามมาตรฐานเป็นเขาเรียกว่า standard for cross border e-commerce นะครับซึ่งออกโดย WCO นะครับ World Customs Organization นะครับสไลด์ต่อไปเลยครับครับอีกสไลด์นี้เนี่ยเป็นข้อเสนอแนะของการคุ้มครองผู้บริโภคนะครับคุณชานนท์ได้พูดถึงว่าการคุ้มครองผู้บริโภคเนี่ยมันสร้าง trust ให้กับผู้บริโภคนะครับบางท่านเนี่ยคือท่านผมมั่นใจว่าหลายๆท่านเนี่ยเป็นคอน sumer อยู่แล้วนะครับก็ใช้ซื้อของผ่านช่องทางอีคอมเมิร์ซโดยเฉพาะในช่วงที่โควิดเนี่ยนะครับคอนซัมชันผ่านอีคอมเมิร์ซเนี่ยมันก็น่าจะสูงขึ้นนะครับของผมเนี่ยผมก็สูงขึ้นนะครับถ้าดูบัตรเครดิตเนี่ยสินค้าไอ้ทุกรายการเนี่ยผ่านทางอีคอมเมิร์ซหมดนะครับเพราะฉะนั้นพฤติกรรมผู้บริโภคเปลี่ยนไปนะครับ involve ในช่องทางที่เป็นอีคอมเมิร์ซมากขึ้น
แต่ก่อนที่จะจัมป์เข้าไปเป็นลูกค้าของอีคอมเมิร์ซเนี่ยนะครับบางท่านเนี่ยนะครับอาจจะคิดในเรื่องของการคุ้มครองผู้บริโภคเฮ้ยมันจะมีช่องทางไหนถ้าเกิดว่าสินค้ามันไม่ตรงปกเนี่ยเราจะทำยังไงเราจะมีกลไกยังไงที่จะให้ร้องเรียนอะไรต่างๆนานานะครับซึ่งเข้าใจว่าเอ็ดด้าก็มี1212นะครับโทรออนไลน์เอ้ยโทรสายตรงสายด่วนนะครับเพื่อการร้องเรียนในเรื่องของอีคอมเมิร์ซด้วยนะครับซึ่งผมว่ามันก็เป็นสิ่งที่ช่วยเพิ่ม trust ให้กับผู้บริโภคแล้วก็ทำให้คนเนี่ยนะครับเข้ามามีส่วนร่วมในการใช้อีคอมเมิร์ซนะครับเป็นช่องทางในการซื้อขายมากยิ่งขึ้นนะครับก็คือเป็นผลดีกับทั้งระบบนะครับกับทั้งผู้ประกอบการเองด้วยเพราะว่าเขาก็ขายสินค้าได้มากขึ้นนะครับประเด็นสำคัญเนี่ยในการที่จะคุ้มครองผู้บริโภคเนี่ยนะครับอันนี้คือประเด็นที่เกี่ยวข้องกับสคบนะครับโดยเฉพาะในเรื่องของสินค้าอีคอมเมิร์ซเนี่ยนะครับบุคลากรที่มีอยู่มีประสิทธิภาพนะครับในการทำงานนะครับประเด็นคือสินค้าเนี่ยเข้ามาเยอะสินค้ามีปัญหาก็ตามสัดส่วนนะครับเพราะฉะนั้นเนี่ยจำนวนบุคลากรเนี่ยมันก็ไม่เพียงพอกับเคสที่จะต้องมาแฮนเดิลเพราะฉะนั้นเนี่ยอันนี้มันเป็นปัญหาที่ผมเคยคุยกับสคบนะครับก็คือเป็นปัญหาที่เป็นมานานนะครับเพราะฉะนั้นเนี่ยมันก็ควรจะมีการเพิ่มบุคลากรนะครับและระบบในการตรวจสอบนะครับเพื่อการคุ้มครองผู้บริโภคที่มีประสิทธิภาพนะครับส่วนแล้วเราก็เพิ่มจำนวนบุคลากรที่จะมาแฮนเดิลเคสต่างๆด้วยนะครับนอกจากนั้นเนี่ยนะครับต้องมีการประสานกับแพลตฟอร์มนะครับให้ในเรื่องของการผู้ขายที่จะมาใช้มาอยู่ในแพลตฟอร์มเนี่ยนะครับจะต้องเป็นผู้ขายที่จดทะเบียนนะครับมีการพัฒนาระบบร้องเรียนนะครับที่มีประสิทธิภาพมีการตรวจสอบมีการปฏิบัติตามกฎหมายและมาตรฐานสากลนะครับขอสไลด์ต่อไปเลยครับอีกประเด็นหนึ่งก็คือเป็นการประเด็นเรื่องการโอนเงินทางอิเล็กทรอนิกส์นะครับหลายๆท่านนะครับที่ก่อนที่จะเข้ามาสู่วงการอีคอมเมิร์ซเนี่ยนะครับคือผมว่าด้วยประสบการณ์นะครับคือเราจะลังเลก่อนที่จะเข้าไปซื้อก่อนที่จะเข้าไปใช้แต่พอใช้แล้วจะใช้คือมันก็จะติดใจนะครับคือไอ้การโอนเงินทางอิเล็กทรอนิกส์เนี่ยนะครับบางท่านก็คือไม่มั่นใจว่าถ้าเราให้บัตรเครดิตไปเนี่ยมันจะเขาจะเอาบัตรเครดิตเราไปทำอะไรให้มันเสียหายหรือเปล่านะครับมันก็ควรจะต้องมีการคุ้มครองนะครับความปลอดภัยอันนี้ด้วยนะครับเพราะฉะนั้นในส่วนของการที่เรื่องของการโอนเงินเนี่ยทางอิเล็กทรอนิกส์เนี่ยประเด็นสำคัญคือความเชื่อมั่นและความปลอดภัยนะครับคือเราควรจะมีการสร้างความร่วมมือด้านความปลอดภัยไซเบอร์นะครับระหว่างภาครัฐและภาคเอกชนนะครับสนับสนุนความร่วมมือระหว่างนานาชาตินะครับด้านการบังคับใช้กฎหมายและการปรับปรุงข้อตกลงนะครับที่สนับสนุนด้านกฎหมายร่วมกันนะครับแล้วก็ผลักดันในด้านไอ้พวกไซเบอร์ไฮจีนนะครับผ่านโครงการต่างๆของรัฐนะครับแล้วก็ทำงานร่วมกับภาคเอกชนในการผลักดันด้านการคุ้มครองผู้บริโภคนะครับเพราะอย่าลืมว่าผู้บริโภคนี่คือเป็นเพลเยอร์สำคัญนะครับเพราะฉะนั้นเนี่ยการสร้าง trust ให้ผู้บริโภคเนี่ยมากขึ้นเนี่ยนะครับมันเป็นผลดีกับระบบe-commerce ทั้งระบบนะครับในส่วนของการให้บริการเนี่ยผู้เล่นในการให้บริการชำระเงินเนี่ยนะครับคือเราควรจะมีการลดการกีดกันนะครับแล้วก็ไม่เลือกปฏิบัตินะครับให้เพลเยอร์ใหม่ๆเนี่ยนะครับบริษัทใหม่ๆเข้ามาได้ในการให้บริการได้มากขึ้นนะครับผลักดันให้มันมีการกำกับดูแลทั้งในและระดับทวิในระดับภูมิภาคีและก็ระดับภูมิภาคระดับและระดับภูมิภาคีให้มากขึ้นนะครับรวมถึงในเรื่องของมาตรฐานนะครับและการทำงานร่วมกันเนี่ยนะครับควรผลักดันให้มันมีข้อตกลงการค้าดิจิทัลที่สนับสนุนนะครับการทำงานร่วมกันให้มากขึ้นนะครับจัดทำแนวทางจัดแนวทางการทำโอเพนแบงกิ้งนะครับที่ก่อให้เกิดนวัตกรรมและการแข่งขันมีการนำมาตรฐานนะครับที่ได้รับการยอมรับนานาชาติเนี่ยมาใช้นะครับในประเทศครับผมขอสไลด์ต่อไปเลยครับ
ไลด์ต่อไปนี่ก็คือเป็นที่เกี่ยวข้องกับการแข่งขันทางการค้านะครับคือในส่วนแรกเนี่ยก็คือเป็นการเรื่องของการบริหารจัดการข้อมูลนะครับคือจัดทำระเบียบในการบริหารจัดการข้อมูลที่สอดคล้องกับไอ้ตัว General Data Protection Regulation นะครับไอ้ให้ครอบคลุมในเรื่องของแนวทางการเก็บจัดเก็บข้อมูลการขอความยินยอมการจัดเก็บข้อมูลการแบ่งปันข้อมูลนะครับการโอนข้อมูลและความสามารถในการทำงานร่วมกันของข้อมูลคืออันนี้พูดถึง interoperability นะครับภายใต้หลักการที่ผู้ขอใช้ข้อมูลต้องมีความเฉพาะเจาะจงครบถ้วนไม่กังวลโปร่งใสนะครับเป็นไปตามความยินยอมของผู้ใช้บริการซึ่งมีสถานะเป็นเจ้าของข้อมูลนะครับนี่ก็เป็นสิ่งที่ในพูดถึงการบริหารจัดการข้อมูลนะครับในการรวบรวมควบรวมกิจการเนี่ยก็คือ merger and acquisition เนี่ยนะครับเราต้องคือประเด็นหนึ่งก็คือการขยายแนวทางนะครับการประเมินอำนาจเหนือตลาดนะครับคือจากเดิมเนี่ยนะครับเราใช้ส่วนแบ่งการตลาดขนาดตลาดในการประเมินนะครับแต่ว่าควรขยายนะครับไอ้หลักเกณฑ์นะครับควรจะใช้มูลค่าในการซื้อขายกิจการเนี่ยนะครับรวมถึงผลกระทบที่จะเกิดขึ้นนะครับประเมินผลกระทบที่จะเกิดขึ้นกับตลาดทั้งในระยะสั้นและระยะยาวด้วยนะครับในอีกส่วนหนึ่งเนี่ยก็คือในส่วนที่เกี่ยวข้องกับนิยามและก็ขอบเขตของตลาดเนี่ยนะครับควรจะมีการปรับปรุงนิยามสินค้าบริการแล้วก็ตลาดนะครับให้ครอบคลุมทั้งออนไลน์ออฟไลน์นะครับที่ผ่านตัวกลางแล้วก็ไม่ผ่านตัวกลางนะครับเพื่อให้การประเมินอำนาจตลาดเนี่ยเป็นไปอย่างมีประสิทธิภาพแล้วก็สอดคล้องกับความเป็นจริงในปัจจุบันมากขึ้นนะครับขออีกสไลด์นึงครับครับอีกสไลด์นึงก็คือเป็นในส่วนของการแข่งขันทางการค้าเช่นเดียวกันนะครับคือการส่งเสริมการแข่งขันในตลาดเนี่ยก็คือควรจะมีการส่งเสริมให้ผู้ประกอบการรายเล็กนะครับให้มีการแข่งขันให้มากขึ้นนะครับให้สามารถที่จะแข่งขันให้มากขึ้นนะครับแล้วก็ลดการผูกขาดของแพลตฟอร์มใหญ่ๆนะครับขอสไลด์ต่อไปเลยครับครับผมในส่วนของผู้คุ้มครองผู้บริโภคเนี่ยเดี๋ยวผมจะพูดคือคุณชนนท์เดี๋ยวผมจะ แล้วก็ในส่วนของหลักการต่างๆเนี่ยเดี๋ยวผมจะพูดทีหลังนะครับในเรื่องของคุ้มครองผู้บริโภคเนี่ยพูดไปแล้วนะครับอีกข้อเสนอแนะหนึ่งคือข้อเสนอแนะที่เกี่ยวข้องกับการสนับสนุน SME นะครับเรามี3กล่องด้วยกันนะครับไอ้กล่องที่เป็น6เหลี่ยมนะครับอันแรกคือโปรโมทdigital literacy นะครับคือเสริมสร้างความรู้พื้นฐานด้านดิจิทัลให้ทั่วถึงกับประชาชนทั่วไปนะครับทุกภาคส่วนนะครับเรื่องของe-commerce เนี่ยนะครับไม่ว่าจะเป็นผู้ซื้อหรือผู้ขายเนี่ยนะครับถ้ามันมีข้อจำกัดด้าน capacity ในการที่จะเข้าถึงเทคโนโลยีเนี่ยนะครับอันนี้คือเป็นอุปสรรคสำคัญนะครับเพราะฉะนั้นเนี่ยมันต้องมีการส่งเสริมนะครับทุกภาคส่วนโดยเฉพาะในส่วนที่เป็นชนบทที่ห่างไกลเนี่ยนะครับให้มีการเข้าถึงเทคโนโลยีมากขึ้นให้มีการเข้าถึงให้เพิ่ม digital access นะครับเพราะฉะนั้นเนี่ย เมื่อลูกค้าเพิ่มมากขึ้นหรือว่าผู้ขายเพิ่มมากขึ้นเนี่ยนะครับมันก็จะเสริมสร้างความแข็งแกร่งของe-commerce ecology ในประเทศนะครับอีกกล่องนึงก็คือโปรโมท digital transformation ของ SME นะครับคือให้ความรู้นะครับแล้วก็ผลดีที่เกิดจากการพัฒนาการปรับปรุงการดำเนินการธุรกิจด้วยเทคโนโลยีดิจิตอลนะครับอันนี้คือให้ SME และ MSME adopt ไอตัวเทคโนโลยีดิจิตอลเนี่ยนะครับในการที่จะเป็นส่วนหนึ่งในการที่จะเสริมสร้างประสิทธิภาพของเขาแล้วก็เป็นเสริมส่วนหนึ่งในการเพิ่มช่องทางการขายสินค้าของเขานะครับคือเราทำวิจัยโปรเจกต์หนึ่งนะครับก็คือก็พบว่าในช่วงที่เป็นช่วงโควิดเนี่ยนะครับสินค้าที่อาหารเครื่องดื่มสินค้าแปรรูปบางอย่างเนี่ยนะครับแล้วก็รวมถึงสินค้าที่เป็น
สินค้าที่เป็นเครื่องนุ่มห่มนะครับเครื่องประดับเนี่ยนะครับของที่ผลิตโดยและขายโดย SME ที่เป็นขนาดย่อยๆในต่างจังหวัดเนี่ยนะครับมูลค่าการขายและยอดขายเขาลดลงนะครับเหตุผลอันนึงก็คือว่าเพราะว่าเขาไม่ได้ access to e-commerce channel นะครับเพราะฉะนั้นเนี่ยมันก็ต้องมีการเพิ่มสร้างพัฒนาศักยภาพของผู้ประกอบการนะครับทั้ง SME และโดยเฉพาะ MSME นะครับให้เข้าถึงไอ้ตัวข้อมูลละไอ้ตัวเทคโนโลยีเหล่านี้ให้มากขึ้นนะครับอีกอันหนึ่งก็คือเป็นการส่งเสริม ecology นะครับของการพัฒนาและส่งเสริมแพลตฟอร์มที่จะสนับสนุน SME ในการใช้ cross border SME นะครับเช่นระบบการเงินระบบสินค้าคงคลังระบบการตลาดสไลด์ต่อไปเลยครับสไลด์ต่อไปนะครับอันนี้คุณชนนท์พูดไปแล้วนะครับก็คือเป็นการจัดเก็บภาษีอิเล็กทรอนิกส์นะครับก็ผมก็จะขอข้ามไปก็แล้วกันนะครับคือจริงๆก็ขอเน้นในการพัฒนาในส่วนของการแก้ไขปัญหาร่วมกันในเวทีของเจรจาสากลนะครับแล้วก็ให้ได้รับความเห็นชอบร่วมกันจากทุกฝ่ายในขณะนี้เนี่ยในเรื่องของภาษีสินค้าที่เป็นดิจิทัลเทรดเนี่ยนะครับการส่งสื่อผ่านทางดิจิทัลเนี่ยอันนี้ยังขณะนี้ยังไม่มีการเก็บภาษีนะครับศุลกากรนะครับนั้นเนี่ยเราก็ต้องดูว่าแนวทางในอนาคตเนี่ยในแต่ละประเทศเขาทำกันยังไงนะครับแล้วก็ควรจะมีการศึกษาข้อมูลเหล่านั้นนะครับสไลด์ต่อไปเลยครับครับอันนี้คุณชนนท์พูดมาแล้วนะครับในเรื่องของการคุ้มครองทรัพย์สินทางปัญญานะครับคือสร้างความตระหนักนะครับให้รับรู้ทั้งเพราะในเรื่องของการคุ้มครองทรัพย์สินทางปัญญาเนี่ยสเต็กโฮลเดอร์มันมีทั้งผู้บริโภคผู้ให้บริการนะครับเจ้าของแพลตฟอร์มนะครับคือส่วนเนี้ยมันคือเป็นคือสร้างความรับผิดชอบร่วมกันในการที่จะเห็นความสำคัญของการคุ้มครองทรัพย์สินทางปัญญานะครับควรมีระบบการตรวจสอบที่ชัดเจนนะครับอย่างอาลีบาบานะครับก็คือใช้ AI ในการตรวจสอบนะครับก็ควรจะมีการ encourage ให้แพลตฟอร์มใหญ่ๆเนี่ยนะครับใช้AI นะครับในการที่จะตรวจสอบสินค้าบางอย่างนะครับร้านค้าที่ละเมิดทรัพย์สินทางปัญญาเรื่องเครื่องหมายการค้าเรื่องเอารูปอะไรต่างๆเนี่ยที่เขามีลิขสิทธิ์เนี่ยมาใช้นะครับในการโฆษณาเนี่ยซึ่งมันเป็นสิ่งที่ไม่ถูกต้องนะครับเพราะฉะนั้นเนี่ยมันก็ควรจะการแต่การไอ้แพลตฟอร์มใหญ่ๆเนี่ยนะครับถ้ามันไม่มีเทคโนโลยีเข้ามาเอาไม่มีการ adopt เทคโนโลยี AI เข้ามาใช้เนี่ยในการตรวจสอบเนี่ยนะครับถ้าตรวจสอบด้วยคนเนี่ยผมว่ามันก็ใช้เวลามากพอสมควรถึงขนาดอาจจะตรวจสอบไม่ได้ด้วยซ้ำนะครับเพราะว่าแพลตฟอร์มมันใหญ่เหลือเกินนะครับจำนวนคนบุคลากรที่จะมาตรวจสอบเนี่ยก็มีไม่ได้มากนะครับที่จะมีเวลาที่จะมาตรวจสอบนะครับอันนี้ก็คือเป็นประสบการณ์ส่วนตัวนะครับที่เมื่อปีที่แล้วก็เคยสั่งสินค้านะครับทางผ่านช่องทางผ่านแพลตฟอร์มอันหนึ่งนะครับผมยันไม่เอ่ยชื่อนะครับแล้วคือสินค้าที่ผมซื้อเนี่ยก็คือกางเกงปั่นจักรยานนะครับใช้ไอ้ตัวภาพและก็ทุกอย่างเนี่ยโฆษณาไอ้ตัวโปสเตอร์ต่างๆนะครับเหมือนกับของจริงนะครับที่เป็นยี่ห้อใหญ่อันหนึ่งในยุโรปนะครับซึ่งแพงมากนะครับก็ตัวนึงก็คือประมาณเกือบหมื่นนะครับแต่ว่าขายในแพลตฟอร์มอันนี้เนี่ยเพราะเขาใช้ตัวโฆษณาเดียวกันทุกอย่างอันเดียวกันเนี่ยนะครับภาพทุกอย่างเนี่ยเหมือนกันนะครับก็ทำให้ผู้บริโภคอย่างผมเนี่ยหลงเชื่อนะครับโดยที่ไอสินค้าตัวนั้นเนี่ยก็พันกว่าบาทนะครับซึ่งราคามันต่างกันเยอะนะครับแต่ผมก็จริงๆก็ไร้เดียงคือจะบอกว่าอะไรอาจจะไร้เดียงสาเกินไปนะครับอันนี้เกิดขึ้นเมื่อปีที่แล้วนะครับเพราะฉะนั้นเนี่ยพอสินค้ามาจริงๆเนี่ยมันไม่ตรงกับปกที่มันโฆษณาไว้นะครับแต่ตอนนั้นเราก็ไม่ร้องเรียนว่าแบบเอ้ยคืออ่ะช่างมันเพราะว่าเสียค่าโง่ไปหน่อยเพราะเราก็ไม่รู้ว่าคือกลไกการร้องเรียนเนี่ย
อันนั้นคือปีที่แล้วนะครับก็คือยังไม่รู้มันเอ้ยมันจะต้องทำยังไงแล้วจะต้องเสียเวลามากน้อยขนาดไหนเราก็มีงานทำนะครับเพราะฉะนั้นเนี่ยเราต้องเสียเวลามาร้องเรียนอะไรพวกนี้นะครับผมก็เลยช่างมันเสียค่าโง่ไปนะครับไอ้สิ่งเหล่านี้เนี่ยมันต้องการและอีกอย่างนึงก็คือว่าอย่างที่คุณชานนท์พูดถึงเนี่ยเรื่องการถ้าเกิดผู้บริโภคเนี่ยไม่มี trust แล้วเนี่ยไอ้ตัวแพลตฟอร์มอันนั้นเนี่ยก็จะเสียชื่อเสียงไปด้วยนะครับผมเลิกใช้แพลตฟอร์มอันนั้นเป็นเวลาระยะเวลาเป็นปีก็ปีนึงอ่ะครับเพิ่งกลับมาใช้แพลตฟอร์มนั้นเมื่อเร็วๆนี้นะครับเพราะฉะนั้นเนี่ยคือมันเห็นจากประสบการณ์จริงนะครับเพราะฉะนั้นเรื่องการคุ้มครองเรื่องของทรัพย์สินทางปัญญาเนี่ยมันก็ควรจะมีการกระตุ้นนะครับและมีการตรวจสอบที่มันมีประสิทธิภาพมากขึ้นนะครับรวมถึงมันก็สอดคล้องกับในเรื่องของกลไกในการร้องเรียนของผู้บริโภคด้วยเพราะผู้บริโภคบางคนเนี่ยนะครับอย่างผมก็แล้วกันนะครับสินค้าเนี่ยเอามาจากต่างประเทศนะครับถ้าผมจะร้องเรียนเนี่ยผมจะร้องเรียนกับใครนะครับอันนี้เกิดขึ้นเมื่อปีที่แล้วนะครับขอย้ำนะครับผมจะร้องเรียนยังไงนะครับถ้าผมจะส่งสินค้ากลับไปเนี่ยผมก็ต้องเสียค่าขนส่งอีกซึ่งก็น่าจะหลายร้อยบาทนะครับผมก็ไม่อยากจะเสียค่าขนส่งเพราะงั้นใครจะเป็นคนรับผิดชอบเรื่องค่าขนส่งตรงนี้นะครับอันนี้ก็คือเป็นสิ่งที่มันจะต้องคุยกันและเพื่อจะต้องมาดีไซน์ในตัวของไกด์ไลน์นะครับกลไกที่มันมีประสิทธิภาพสำหรับผู้บริโภคนะครับให้ร้องเรียนในการที่สินค้าบางอย่างเนี่ยที่มันละเมิดทรัพย์สินทางปัญญานะครับพอพูดถึงทรัพย์สินทางปัญญาเนี่ยมันก็เกี่ยวข้องกับความโปร่งใสในการโฆษณานะครับขอสไลด์ต่อไปเลยนะครับก็ควรจะแน่นอนนะครับผู้ขายเนี่ยมันต้องคือจริงๆอ่ะผู้ขายต้องมีคุณธรรมนะครับในการที่จะโฆษณาสินค้านะครับไม่ให้เกินจริงนะครับแล้วก็ไม่ละเมิดนะครับทรัพย์สินทางปัญญาเอารูปจากชาวบ้านเข้ามานะครับแล้วเอาโฆษณาสินค้าของตัวเองนะครับอันนี้มันก็เป็นสิ่งที่มันไม่ถูกต้องนะครับมันต้องมีการทุกอย่างมันต้องโปร่งใสนะครับไม่มีการโฆษณาเกินจริงนะครับแล้วอีกเรื่องนึงก็คือที่ผมอยากเติมเข้าไปก็คือเป็นเรื่องของบทลงโทษนะครับเพราะบางอย่างเนี่ยพอเป็นบทลงโทษที่มันน้อยเนี่ยไอ้เสียค่าปรับนิดเดียวมันน้อยกว่ามูลค่าที่เขาจะได้จากการโฆษณาสินค้าเกินจริงเนี่ยเป็นจำนวนมหาศาลนั้นเสียค่าปรับทีละนิดหลายๆครั้งเนี่ยมันก็ไม่เป็นผู้ขายบางคนเขาก็ยินดีที่จะจ่ายนะครับเพราะฉะนั้นบทลงโทษนี่อาจจะต้องมันต้องรีไวซ์อีกทีควรจะมีการบทลงโทษที่เด็ดขาดนะมันในมีมาตรการที่สูงขึ้นนะครับขอต่อไปเลยครับสไลด์ต่อไปก็คือเป็นเรื่องของ last mile delivery นะครับซึ่งคุณแองเกิลเนี่ยก็ได้พูดถึงแล้วนะครับว่าเป็น most expensive leg of logistics นะครับก็ที่ข้อมูลของคุณแองเกิลเนี่ยเขาก็บอกว่า 50% ของ delivery costนะครับซึ่งถือว่าสูงมากนะครับคือการที่จะส่งสินค้าจากจุดรับส่งสินค้าท้องถิ่นนะครับถึงมือผู้บริโภคนะครับเป็นลักษณะที่เป็น door to door เนี่ยนะครับอันนี้ก็คือมันควรจะมีการส่งเสริมนะครับการแข่งขันและการมีส่วนร่วมของผู้ประกอบการขนส่งรายเล็กๆในท้องถิ่นนะครับคือ integrate เข้ากับnetwork ใหญ่ๆนะครับเพื่อที่จะได้แน่นอนมันเป็นผลดีกับผู้ประกอบการโลจิสติกรายเล็กๆด้วยนะครับแล้วก็มันก็เป็นการทำงานร่วมกันนะครับระหว่างรายเล็กกับรายใหญ่แต่อย่างไรก็ตามเนี่ยมันควรจะมีการบริหารจัดการนะครับไม่ให้มันมีผลกระทบต่อเรื่องของการจราจรเรื่องของสิ่งแวดล้อมนะครับคืออย่างบางที่เขาก็ใช้โดรนนะครับสินค้าชิ้นเล็กๆเนี่ยก็ใช้โดรนในการขนส่งนะครับแต่การใช้โดรนเนี่ยเราก็ต้องมาคุยกันอีกทีว่ามันจะเหมาะสมหรือเปล่าในขณะนี้หรือว่ามันอาจจะเป็นทิศทางในอนาคตเพราะมันจะต้องมีกฎหมายอะไรอื่นๆเข้ามาเกี่ยวข้องนะครับในการที่จะใช้นวัตกรรมนะครับรูปแบบการขนส่งสินค้าแบบใหม่ๆขอสไลด์ต่อไปเลยครับครับผมอันนี้คือข้อเสนอแนะในการคุ้มครองนะครับข้อมูลส่วนบุคคลนะครับคือประชาชนทั่วไปเนี่ยนะครับควรตระหนักนะครับถึงความสำคัญของนโยบาย
คุ้มครองข้อมูลส่วนบุคคลนะครับแล้วก็ทำและทำการศึกษาเกี่ยวกับนโยบายคุ้มครองข้อมูลของแพลตฟอร์มหรือเว็บไซต์ต่างๆนะครับอันนี้มันก็คือนอกจากตระหนักแล้วเนี่ยนะครับการเผยแพร่ข้อมูลเนี่ยมันก็เป็นสิ่งสำคัญนะครับแล้วก็ผู้ประกอบการธุรกิจcross border e-commerce เนี่ยควรจะมีการพัฒนาแล้วก็มีการสนับสนุนเนี่ยให้ผู้ประกอบการเนี่ยพัฒนามาตรการการรักษาความปลอดภัยนะครับของระบบนะครับอย่างมีประสิทธิภาพนะครับสไลด์ต่อไปเลยครับส่วนหนึ่งก็คือเป็นเรื่องของการนำข้อมูลการเปิดเผยข้อมูลและการนำข้อมูลไปใช้ในเชิงธุรกิจนะครับคุณมันเราก็ใน3วงกลม3วงเนี่ยนะครับคือต้องเสนอแนะก็คือในเรื่องของการกำกับดูแลนะครับข้อมูลเปิดที่เกี่ยวข้องกับการคุ้มครองข้อมูลส่วนบุคคลนะครับคือข้อมูลส่วนบุคคลเนี่ยอันเวลาเราซื้อสินค้าเนี่ยผ่านช่องทางอีคอมเมิร์ซเนี่ยเราก็ต้องกรอกข้อมูลนะครับที่อยู่ข้อมูลบางอย่างนะครับที่เป็นข้อมูลส่วนตัวนะครับรวมถึงที่อยู่นะครับหมายเลขบัตรเครดิตนะครับไอตัวอะไรอะ expiration date นะครับเพราะฉะนั้นเนี่ยไอข้อมูลเหล่านี้เนี่ยมันคือเป็นข้อมูลของเรานะครับเมื่อเปิดเผยให้กับแพลตฟอร์มเนี่ยนะครับมันก็ต้องมีการกำหนดว่าเฮ้ยแพลตฟอร์มจะใช้เอาไปใช้อย่างไรบ้างนะครับเพราะข้อมูลเหล่านี้เนี่ยมันไม่ได้เป็นข้อมูลส่วนตัวที่เปิดเผยได้นะครับควรจะมีการสนับสนุนให้ผู้ประกอบการสนับสนุนผู้ประกอบการในการใช้ประโยชน์จากข้อมูลเปิดที่ชอบทำในการทำการตลาดนะครับข้อมูลเปิดที่ชอบทำนะครับเวลาอันนี้คือใช้อย่างชอบทำนะครับอีกส่วนนึงก็คือการใช้ข้อมูลส่วนบุคคลจากข้อมูลเปิดที่ไม่ได้รับความยินยอมจากผู้จากบุคคลนะครับเจ้าของข้อมูลเนี่ยนะครับอาจส่งผลกระทบต่อภาพลักษณ์ของสินค้าและกันและผู้ประกอบการได้นะครับคือท่านหลายๆท่านเนี่ยก็เคยเจอนะครับคือการให้ข้อมูลบางอย่างไปเนี่ยนะครับกับผู้ประกอบการนะครับบางส่วนข้อมูลเราก็ลีกไปนะครับก็เอาไปขายให้กับพวกทำไอ้ดิจิตอลมาร์เก็ตติ้งต่างๆเนี่ยนะครับไอ้สิ่งเหล่านี้เนี่ยมันบางทีเนี่ยมันแอนนอยนะครับเราเปิดเผยอีเมลไปส่งอีเมลเข้ามาขายของเนี่ยนะครับมันสร้างความรำคาญให้กับผู้บริโภคนะครับและเมื่อมันสร้างความรำคาญให้กับผู้บริโภคเนี่ยมันมีผลต่อเนื่องนะครับผู้บริโภคไม่ได้รับการคุ้มครองในเรื่องของข้อมูลนะครับทำให้ผู้บริโภคเนี่ยสูญเสียนะครับความเชื่อมั่นกับแพลตฟอร์มและในช่องทางอีคอมเมิร์ซนะครับคือจะบอกว่าคือพอ trust มันหายไปแล้วเนี่ยการที่จะ gain trust กลับมาเนี่ยผมว่ามันใช้เวลานะนะครับเพราะฉะนั้นเนี่ยระบบเหล่านี้เนี่ยมันจะต้องเป็นระบบที่มันมีประสิทธิภาพนะครับแล้วก็การทำงานเนี่ยนะครับการสนับสนุนเนี่ยมันต้องเป็นการสนับสนุนที่ต่อเนื่องนะครับมันไม่ใช่เป็นสิ่งที่ทำเสร็จแล้วจบเลยนะครับเพราะฉะนั้นเนี่ยหน่วยงานที่เกี่ยวข้องเนี่ยก็ต้องคีปอัพนะครับตามการความก้าวหน้าของเทคโนโลยีด้วยครับขอสไลด์ต่อไปครับสไลด์ต่อไปเป็นเรื่องของrecognition of electronic signature นะครับคือลายเซ็นอิเล็กทรอนิกส์เนี่ยนะครับคือไอตัวต้องมีการประชาสัมพันธ์นะครับเรื่องของการใช้ลายเซ็นอิเล็กทรอนิกส์นะครับให้ตระหนักรู้นะครับในรูปแบบของลายเซ็นอิเล็กทรอนิกส์นะครับแล้วก็ผลทางด้านทางกฎหมายนะครับที่เกี่ยวข้องกับลายเซ็นอิเล็กทรอนิกส์นะครับลายเซ็นอิเล็กทรอนิกส์เนี่ยผมไม่ได้พูดถึงในเรื่องของไอ้ลายเซ็นที่มีคนถ่ายรูปออกมาแล้วเอาไปแปะในตามเอกสารนะครับอันนั้นก็คือไม่ได้รับการยอมรับนะครับคือเป็นมันต้องลายเซ็นอิเล็กทรอนิกส์เนี่ยมันต้องเป็นลายเซ็นที่ต้องเข้ารหัสนะครับเพราะงั้นเพื่อเป็นการยืนยันตัวตนนะครับต้องมีการผลักดันการใช้ลายเซ็นอิเล็กทรอนิกส์ที่เชื่อถือได้นะครับในการทำธุรกรรม cross border e-commerce นะครับเนื่องจาก
มีความมั่นคงปลอดภัยของข้อมูลสูงกว่าแบบทั่วไปนะครับคือในส่วนที่เป็นไลเซนส์อิเล็กทรอนิกส์เนี่ยนะครับคือมันการใช้ไลเซนส์อิเล็กทรอนิกส์เนี่ยมันเป็นการฟาซิลิเทตนะครับมันทำให้ชีวิตง่ายขึ้นนะครับแต่ในขณะเดียวกันเนี่ยมันต้องตรวจสอบแล้วมันสามารถที่คุ้มครองไอ้เรื่องของการฟลอตได้นะครับสไลด์ต่อไปครับคือข้อเสนอแนะที่เกี่ยวข้องกับตัวตนทางดิจิตอลนะครับคือดิจิตอลไอเดนติตี้นะครับคือต้องสร้างการตระหนักรู้ร่วมกันนะครับแล้วก็เป็นการเสริมสร้างนะครับเพิ่มไอ้ access to digital เนี่ยนะครับอันนี้คือมันเกี่ยวข้องกับประเด็นเรื่องของความเหลื่อมล้ำนะครับเราสนับสนุนทั้งประเทศไทยประเทศอื่นๆใน region แล้วก็ทั้งโลกเนี่ยครับขณะนี้เนี่ยก็ส่งเสริมนะครับการใช้เทคโนโลยีดิจิตอลการเข้าถึงเทคโนโลยีดิจิตอลมากขึ้นแต่การเข้าถึงเทคโนโลยีดิจิตอลเนี่ยนะครับแน่นอนมันดีมัน facilitate แต่มันจะมีกลุ่มคนบางกลุ่มเนี่ยนะครับซึ่งไม่สามารถเข้าถึงเทคโนโลยีดิจิตอลได้นะครับด้วยความกลัวบางอย่างหรือการที่ไม่มีโครงสร้างพื้นฐานนะครับที่ดีพอที่มีประสิทธิภาพพอที่ทำให้เขาสามารถที่จะ access to digital ได้นะครับอันนี้คือเป็นประเด็นสำคัญอันหนึ่งนะครับอีกส่วนหนึ่งก็คือควรจะมีการส่งเสริมนะครับแพลตฟอร์ม cross border e-commerce นะครับอันนี้ EDDA นี่คือทำงานอย่างแอคทีฟนะครับในการที่จะส่งเสริมแพลตฟอร์มอีคอมเมิร์ซนะครับ DITP DBD นะครับ OSMEP นะครับหน่วยงานของรัฐทำงานในการที่จะสนับสนุนนะครับทำงานหนักนะครับในการที่จะสนับสนุนแพลตฟอร์มสนับสนุนการใช้ cross border e-commerce นะครับที่มีการอีกเรื่องหนึ่งก็คือเป็นการสนับสนุนผู้ซื้อผู้ขายนะครับเลือกใช้แพลตฟอร์ม cross border e-commerce ที่มีการยืนยันตัวตนทางดิจิตอลนะครับเพื่อความปลอดภัยนะครับเราก็ต้องใช้คือบางทีเนี่ยบางท่านเนี่ยจะคิดว่ามัน annoying นะครับมันคือใช้ขั้นตอนมันเยอะเกินไปนะครับแต่ขั้นตอนมันเยอะเนี่ยนะครับเยอะสักนิดเนี่ยนะครับมันก็สร้างความปลอดภัยให้มากขึ้นนะครับอันนี้ก็คือเฮ้ยขอสไลด์ครับสไลด์หายไปครับสไลด์หายไปครับฮัลโหลพี่โมได้ยินไหมคะได้ยินครับสักครู่นะคะพี่โมพอดีคอนเน็กชันหายนิดนึงค่ะขอเวลาครึ่งนาทีในการซ่อมโอเคโอเคแป๊บนึงนะคะเดี๋ยวเราเปลี่ยนโฮสต์แชร์ค่ะพี่จำบทไม่ได้นะให้พี่พูดอีก3หน้าค่ะพี่โมใกล้ละขอพี่ค่ะเดี๋ยวทางทีมกำลังซ่อมแก้ปัญหาทางเทคนิคสักครู่ค่ะครับระหว่างรอนี่นะครับเราก็ในส่วนของคนเดี๋ยวผมจะพูดต่อไปเลยนะครับที่ต่อเนื่องจากเรื่องของการตัวตนทางดิจิตอลเนี่ยนะครับคือควรมีการสนับสนุนนะครับให้ใช้ตัวแพลตฟอร์มที่มีการยืนยันตัวตนทางดิจิตอลนะครับอย่างที่ผมบอกไปก็คือว่าเพิ่มขั้นตอนอีกนิดเดียวแต่ความปลอดภัยเนี่ยมันมหาศาลนะครับมันทำให้เกิดความปลอดภัยนะครับมันไม่มีการทำให้ไม่มีการคุกคามทางดิจิตอลหรือว่าไม่การให้มีการใช้ข้อมูลของเราเนี่ยนะครับเอาไปใช้อย่างผิดๆนะครับต้องมีการกำกับดูแลระบบดิจิตอล ID ภายในประเทศนะครับเพื่อป้องกันปัญหาในเรื่องที่เกี่ยวข้องกับ Cyber Security นะครับหรือเรื่องของ Personal Data นะครับได้ยังครับสไลด์สักครู่นะคะโอเคถ้ายังไม่ได้โยนโฮสต์มาให้พี่เลยก็ได้ครับพี่แชร์สกรีนได้ไหมครับเนี่ยได้ค่ะพี่โมแป๊บนึงนะคะพี่โมมีสไลด์เนาะเห็นยังครับโอเคค่ะพี่โมแชร์สกรีนได้เลยค่ะโอเคงั้นขออนุญาตเราอยู่ที่หน้า61ป่ะ
หน้า61นะครับคือโอเคครับเดี๋ยวผมแชร์สกรีนเองนะครับคือการข้อเสนอแนะอีกส่วนหนึ่งก็คือการเชื่อมต่อนะครับแล้วก็ทางมาตรฐานระบบมาตรฐานเนี่ยนะครับควรมีการสนับสนุนพัฒนาอีคอมเมิร์ซตามมาตรฐานนะครับเพื่อประโยชน์ในการเชื่อมโยงนะครับอันนี้ก็ต้องมีการทำงานร่วมกันนะครับแล้วก็สนับสนุนการติดตามที่ใช้นะคะมันเจนไว้แค่เที่ยงก็เลยตัดแล้วอ๋อเหรออีกนิดเดียวเองอันนี้พูดต่อไปเลยได้ไหมครับเนี่ยครับนนได้ยินพี่ไหมครับหนูได้ยินค่ะพี่ได้ค่ะได้ยินค่ะพี่โมต่อได้เลยค่ะต่อไปเลยนะก็คือสนับสนุนการติดตามการเปลี่ยนแปลงในเรื่องเทคโนโลยีนะครับในการดำเนินการให้สอดคล้องกับมาตรฐานอันนี้น่าจะเป็นงานหนักนะครับเพราะว่าเทคโนโลยีเนี่ยมันปรับเร็วนะครับแล้วก็ทั้งภาครัฐภาคเอกชนนะครับและผู้ที่เกี่ยวข้องเนี่ยนะครับก็จำเป็นนะครับต้องก้าวให้ทันกับเทคโนโลยีนะครับสไลด์ที่เหลืออีก2สไลด์เนี่ยเป็นสไลด์ที่คุณนนท์พูดไปแล้วนะครับผมก็จะข้ามไปนะครับผมก็ขอจบการบรรยายนะครับไว้เพียงเท่านี้นะครับอันนี้เลยเวลามาสัก5นาทีขอโทษทีนะครับแต่ประเด็นสำคัญก็คือว่าที่บอกไปตั้งแต่ต้นเนี่ยนะครับในการที่จะเสนอข้อเสนอแนะเนี่ยนะครับเป้าหมายสำคัญนะครับก็คือต้องให้มีการควบคุมได้ในขณะเดียวกันเนี่ยมันก็ต้องฟาซิลิเทตระบบอีคอมเมิร์ซนะครับการเข้าถึงอีคอมเมิร์ซการใช้ประโยชน์จากอีคอมเมิร์ซนะครับแล้วก็การไหลการโฟลว์ของสินค้าเนี่ยให้มันมีประสิทธิภาพมากขึ้นนะครับคือจะบอกว่าไอในให้มันให้เทรดมันโฟลว์ให้อีคอมเมิร์ซเทรดเนี่ยมันโฟลว์less costly แล้วก็more easily นะครับขอบคุณมากครับครับผมขอกลับไปที่คุณนนท์เลยครับโอเคค่ะขออนุญาตย่างพี่นนท์กลับมานะคะก็เวลาสมควรอันดีค่ะขอบพระคุณพี่โมมากเลยค่ะยุ้งยิ่งอาจจะเราจะมีคำถามจากฟลอร์สัก1คำถามไหมคะยังพอได้อยู่อีกสักนิดนึงค่ะมีไหมเอ่ยถ้าไม่มียังไงก็เดี๋ยวที่ท้ายสไลด์นะคะมีคอนแทคของบริษัทเราอยู่นะคะแล้วก็ยังไงก็ถ้าใครมีคำถามหรือต้องการข้อมูลใดๆเพิ่มเติมทางบริเกอร์เองและทางเอ็ดได้เองก็ยินดีรับคำถามและทุกประเด็นนะคะหรือว่าถ้ามี recommendation อะไรเราก็ยินดีรับนะคะก็วันนี้ก็ยุ้งยิ่งยังทิ้งสไลด์ทางทีมงานได้ให้สไลด์ไว้ในลิงก์แล้วนะคะแล้วล่าสุดยุ้งได้ทิ้งลิงก์ Google Drive ไว้นะคะสำหรับสไลด์ของคุณอังเคอร์เมื่อเช้านะคะเรากำลังขอ permission อยู่แล้วเดี๋ยวถ้ายังไงเราสามารถแชร์ได้ยุ้งจะส่งเข้าไปใน Drive นะคะก็ถ้าใครอยากได้เอกสารก็เก็บลิงก์นี้ไว้ก่อนนะคะแล้วเดี๋ยวยังไงทางทีมจะรีบอัปเดตสไลด์เข้าไปให้นะคะของทางสไลด์ที่เราใช้ของบริเกอร์เองนะคะสามารถที่จะดาวน์โหลดได้เลยตอนนี้ยุ้งเอาลงลิงก์ไว้ให้แล้วนะคะก็ในนามของบริเกอร์ก็ขอบคุณทุกท่านมากเลยนะคะที่อยู่กับเรามาตลอดทั้ง4ครั้งนะคะรวมถึงหลายๆท่านที่อยู่ที่นี่ก็ได้เข้าร่วมในกิจกรรมของFocus Group ด้วยนะคะก็ยังไงยุ้งขออนุญาตส่งกลับไปที่ทางเอ็ดด้านะคะเผื่อว่าจะมีอะไรกล่าวกับทุกท่านเล็กน้อยค่ะทางบริเกอร์เองขอบคุณเท่านี้นะคะเดี๋ยวขอเชิญเอ็ดด้าค่ะสวัสดีครับทางสำนักงานพัฒนาธุรกรรมทางอิเล็กทรอนิกส์นะครับขอขอบคุณทุกท่านที่มาเข้าร่วมรับฟังกิจกรรมถ่ายทอดองค์ความรู้ครั้งที่4นะครับของโครงการศึกษาปัญหาวิจัยประเด็นปัญหาและผลกระทบที่เกี่ยวข้องกับ Cross Border E-commerce นะครับหวังว่าทุกท่านจะได้ประโยชน์และความรู้จากกิจกรรมถ่ายทอดองค์ความรู้ครั้งนี้นะครับแล้วก็ทางสำนักงานพัฒนาธุรกรรมทางอิเล็กทรอนิกส์ก็ขอเรียนเชิญทุกท่านนะครับมาเข้าร่วมกิจกรรมในโอกาสครั้งต่อไปนะครับผมขอบคุณทุกท่านมากครับ